އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުމެންގެ އަހަރީ ދުވަހާ ގުޅިގެން ޕްރޮގްރާމްތައް ކޮންމެސް ވަރަކަށް ތަފާތު ކޮށްލައިގެން މިއަދު ކުރިއަށް ދާއިރު އަޅުމެން މިހާރު މިގަޑީގަ ތިބޭފުޅުންނާ ބައްދަލުކޮށްލީ، ކެމެރާގެ ފަހަތުގަ އާންމު ގޮތެއްގަ ފެންނަ ބައެއް ފަރާތްތައް ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރައްވާ ފަރާތްތަކެއް. އަޅުމެންގެ ޝޯތައް ނުވަތަ އަޅުމެންގެ ޚަބަރާ މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ މި ކުރަމުންދާ މަސައްކަތް މިހާ ފުރިހަމަ ކަމާއެކު ގެނެސްދިނުމަށްޓަކާ ވަރަށް ބޮޑު ޓީމެއް މަސައްކަތް ކުރަމުންދާއިރު، އެ ފަރާތްތަކަށް ހާއްސަކޮށްގެން އަޅުމެން ގެނެސްދޭ ޚާއްސަ ޕްރޮގްރާމެއް ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދިނުމަށްޓަކާ މި ޕްރޮގްރާމަށް ކިޔަނީ ކެމެރާގެ ކުރިމަތިން. އަދި އެ ޕްރޮގްރާމްގެ ކުޑަކޮށް ކުރިއަށް ދާގޮތް އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދޭނަން. މިގޮތުން އެންމެ ފުރަތަމަ އަޅުމެން ހަމަ މި އަޅުމެންނާ އެކީގަ މަސައްކަތް ކުރާ ބައެއް ފަރާތްތައް މި ޕްރޮގްރާމްގެ ބައިވެރިވެ އަޅުގަނޑާ އެކީގަ އެގޮތުން އެ ފަރާތްތަކުގެ މި ތަނުގެ އެކްސްޕީރިއަންސް ނުވަތަ ތަޖްރިބާ ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދިނުމުގެ މަސައްކަތް އަޅުގަނޑު ކުރާނަން. ދެން ހަމަ އެއާއެކީގަ މި ޕްރޮގްރާމްގެ ވަކި ހިސާބަކުން ކޮންމެސް ވަރަކަށް ރަހަ ތަފާތު ކޮށްލުމަށްޓަކާ ކޮންމެސް ވަރަކަށް އަޅުމެން ގޭމް ޝޯތަކާ އެކީގަ ކުރިއަށް ދާނަން. އެކަމާއެކީގަ ވަގުތު އިތުރަށް ބޭކާރު ނުކޮށް ހަމަ އަޅުމެންގެ ގެސްޓުންނަށް ޖެހިލާނަން. އާންމު ގޮތެއްގަ ޕީއެސްއެމް ނިއުސްގެ ގެސްޓުންނޭ ބުނީމަ ދެން ވަރަށް ފާހަގަވާނީ އާންމުކޮށް ބޭރުން އަންނަނީ ގެސްޓުން. އެހެނަސް މިފަހަރު އަޅުމެންގެ ގެސްޓުންނަށް މި ވެފަ ތިބީ މި ތަނުގެ މުވައްޒަފުން. އެހެންނަމަވެސް އަޅުމެންނަށް ވަރަށް ހާއްސަ މި ކުދިން، މި ހުރިހާ ކުދިން ބައިވެރި ނުކުރެވުނު ނަމަވެސް، މި ކުދިންނަކީ މީ ހަމަ ގައިމުވެސް ހަބަރާ މައުލޫމާތު އަދި ޕްރޮގްރާމްތައް މި ބެލުންތެރިންނާ ހަމައަށް ގެނެސްދިނުމަށްޓަކާ ވަރަށް މުހިއްމު މަސައްކަތްތަކެއް ކުރާ ކުދިން. މީގެ ތެރޭގަ މި އެޑްމިން ވަރކް ކުރާ މި ކުދިންނާ އަދި ހަމައެކީގަ ވީޑިއޯ އެޑިޓަރ، މި އެޑިޓަރުންނާ އަދި ހަމައެކީގަ މި ޕްރޮޑަކްޝަން މަސައްކަތް ކުރާ ކުދިންގެ އިތުރުން ކެމެރާ މަނުން ހަމަ ހަރަކާތްތެރިވާކަން ފާހަގަކޮށްލަން. މިގޮތުން އަބަދުވެސް އެ ކުއްޖަކަށް މި އެ އަންނަ މެހެމާނަކަށް އިންޓްރޮޑިއުސް ވެލަން. ފަހަރު ވަފާ އިންޓްރޮޑިއުސް ކޮށްދޭނެ އިނގޭ. އެންމެ ކައިރި މިހިރީ މީ އެކަލަ ވަފާއަށް އިނގޭވަރު ބަލާލަން. އިންޓްރޮޑިއުސް ވެލާއިރު އެންމެ ފުރަތަމަ މިހިރީ ވަފާ އެންމެ ގާތުން ނީޒް. ނީޒަކީ މީ ވަފާމެން މިތަނަށް ވަންއިރުވެސް މިތަނުގަ މަސައްކަތް ކުރާ އަދި އޭގެ ވަރަށް ދުވަސް ކުރިއަށް ޖެހިލާއިރުވެސް މިތަނުގަ މަސައްކަތް ކުރަމުން އައި މި ސްޓާފެއް. މި ގިނަ ދުވަސްތަކެއްގެ ތަޖްރިބާ މިތަނުގެ ހުންނާނެ. އެޑްމިން ޑެސްކްގަ މަސައްކަތް ކުރަމުން ދަނީ. އަދި އެއިރެއްގަ ޖެހުނު ހުރިހާ ކަމަކަށް ހަމަ އެންމެ ބެސްޓް ޒީން. ދެން މި ޒޫޝާން. ޒޫޝާންއަކީ ބައެއް މިއުޒިޝަނުންނަށް ހަމަ ވަރަށް އިނގޭނެ ފޭސްއެއް. އެހެންނަމަވެސް ހަމަ އަޅުމެންގެ ވީޑިއޯ އެޑިޓިންގ މިހާރު ޕްރޮގްރާމްސްތައް މި ގެނެސްދިނުމުގަ މި ޓީވީން އެ ފައިންކޮށް ފެންނަ އާޓް ގެނެސްދިނުމަށްޓަކާ ޒޫޝާން ވަރަށް މަސައްކަތް ކުރޭ. މިގޮތުން ބަލާއިރު އަޅުމެންގެ ތެރޭގަ މި އެންމެ ފަހުން ކީ ރަމްޟާން މަސް ތެރޭގަ ވަރަށް ހާއްސަ، ވަރަށް ގިނަ ބައެއްގެ ހިތާ ކުޅެލި ޕްރޮގްރާމް ސިފަނުވި ދުލަކުން ގެނެސްދިނުމުގަ ހަމަ ޒޫޝާންގެ ހަމަ ވަރަށް މަސައްކަތް ހިމެނޭ. ހަމަ ވަރަށް ފައިން އާޓިސްޓެއް. ދެން މިހުރީ ޕްރޮޑަކްޝަން ޑެސްކްގެ ވަރަށް ހާއްސަ ރީޝް އަޅުމެންގެ. މި އެންމެ މީހުން ހާސްވެގެން ދާ ގަޑީގަ ވެސް ކޮންޓްރޯލް ކޮށްލާ ޕްރޮޑަކްޝަންގެ އެއް ސްޓާފް ރީޝަކީ. ދެން މި ޕީއެސްއެމް ނިއުސްއަށް ބަލާއިރު، މާބޮޑު ތަޖުރިބާއެއް ދެން މި ތިބި ކުދިންނަށް ބަލާ ނެތްނަމަވެސް ރީޝަކީ ހަމަ ވަރަށް ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ މަސައްކަތް ހަމަ ވަރަށް އަވަހަށް ނަގައިގެން ކުރިއަށް ދިޔަ ފަރާތެއް ގޮތުގަ ގިނަ ސްޓާފުން ޕީއެސްއެމްގެ ފާހަގަ ކުރާ ކުއްޖެއް. ދެން މިހިރީ ކެމެރާމަން ނީމޯ. ޝާޔަދު. އެންމެންގެ ނަމުން އާންމުކޮށް ކިޔާ އުޅެނީ ނީމޯ ވީމަ ގޮވާލެވެނީ ފުރަތަމަ އެހެން ދޯ. ކެމެރާމަނުންގެ ތެރޭގަ ވެސް މި ބުނާ ގޮތަށް އެއްޗެއް ނަގަން މި ރިކުއެސްޓެއް ކޮށްފިއްޔާ، އެ ރިކުއެސްޓާ އެއްގޮތަށް އަސްލު ވަރަށް ބުރަކޮށް މަސައްކަތް ކޮށްދޭ މި ނީމޯ. އަޅުމެންނަށް ހަމަ ފާހަގަ ކުރެވޭ ޓީވީން އެ އަންނަ ހަބަރަށް ވަކި ގޮތަކަށް ވީޑިއޯ މި ނަގަން ޖެހެނީ. އެ ނަގާ ވީޑިއޯ އެގޮތަށް ގެނައުމުގަ ހަމަ މި ކެމެރާމަނުންގެ ތެރޭގަ ހަމަ ފާހަގަކޮށްލެވޭ. ދެން މިހިރީ އެންމެންގެ ފޭވަރިޓް ޝިޔައްކޮ. ޝިޔައްކޮ މިތަނަށް ވަނީ ވަފާޔާ އެކީގަ، މި ވަފާމެންގެ 13 ކުދިންގެ ބެޗެއްގަ ވަރަށް މަދު ކުދިންތަކެއް މިހާރު ތިބި. އެހެންނަމަވެސް އާންމު ގޮތެއްގަ ޓީވީން އެ ހުރިހާ ކުދިން ފެނޭ. ޝިޔައްކޮއަކީ މި ޓީވީން ނުފެންނަ ވަފާމެންގެ ބެޗް. މި އެންމެންނާ ވެސް ވަރަށް ގާތް، ވަރަށް ހިތްހެޔޮ، އޮފީސް މާހައުލުން ބޭރުގަ ވެސް ކަންކަމާ މި ވާހަކަ ދައްކާލެވޭ ވަރަށް ގާތް އެކުވެރިއެއް މި ޝިޔައްކޮއަކީ. ހަމައެކީގަ މަސައްކަތަށް ބަލާއިރު، މުޅި ތަން ގޮވާއިރު ވެސް އެންމެ ކާމްކޮށް ހުންނަ އެއް ސްޓާފް ޝިޔައްކޮއަކީ. އެހެންމަ ޝިޔައްކޮ ބެލުންތެރިންނަށް މި ގެނެސްދިނީ ޝިޔައްކޮގެ ގޮތުގަ މިފަހަރު. ދެން މިހިރީ ނަޖާ. ނަޖާޔަކީ ފަތިހު ގޮވާލިޔަސް، ރޭގަނޑު ގޮވާލިޔަސް އެ ކަމަކަށް އިޖާބަ ދީގެން، މި އެކަމަކަށް ދާން، މި ހަމަ މި ޝަކުވާޔާ ނުލާ ދާން ހުންނަ ސްޓާފެއް. ދެން ހަމައެކީގަ ވަފާއަށް ރަށްރަށަށް ދާއިރު ވަރަށް ފާހަގަކުރެވޭ. ވެސް ވަރަކަށް ހާސްވެ ނުހުންނާނެ. އެބައިގަ ހަމަ ވަރަށް ފައިން. ދެން ހަމަ އެއާއެކީގަ މި ރަށްރަށަށް ދިޔުމުގަ ހަމަ ކެމެރާމަނުންގެ ހަމަ ޓީމާ އެކީގަ ގިނައިން ދަތުރު ކުރާއިރު ހަމަ ވަރަށް ގާތުން މަސައްކަތް ކުރުމުގެ ފުރުސަތު ލިބިފަ ހުރި ފަރާތެއް ގޮތުން ހަމަ ވަފާ ފާހަގަކުރެވެނީ ވަރަށް މޮޅު ހަމަ ކެމެރާމަނެއްގެ ގޮތުގަ، މި މީހެއްގެ ގޮތުގަ އަދި ހަމަ އެޒް އަ ޕާސަން އޯލްސޯ ވަރަށް ރަނގަޅު މީހެއްގެ ގޮތުގަ ފާހަގަކުރެވެނީ. ދެން މިހިރީ އަލީ އާދަމް. އަލީ އާދަމަކީ މީ މިތަނުގެ ހީރޯ. މި ސްކްރީނުން ވެސް ފެންނާނެ ހަމަ ގައިމުވެސް ބެލުންތެރިންނަށް އާއްޔަ ފެނުނީމަ އިނގޭނެ. އެހެން ކުދިން ކިޔާދޭން ޖެހުނަސް ކެމެރާގެ ފަހަތުގަ ވަރަށް ބުރަކޮށް އުޅެމުންވެސް ކޮންމެސް ވަރަކަށް އައްޔަ ޓީވީން ފެންނަކަން އެއީ ހަމަ ހުރިހާ އެންމެންވެސް ގަބޫލު ކުރާނެ ހަގީގަތް. އެހެންމަ މި ޓީމަކީ ދެން އަދި ހަމައެކީގަ އައްޔަކީ މި ޕްރޮޑަކްޝަންގަ މިތާ މި ތިބި ގިނަ ކުދިންގެ ހަމަ ހެޑް. ފާހަގަކޮށްލީ މި ކަންތައް. އެހެންމަ އަޅުމެންގެ ޕްރޮގްރާމް ކުރިއަށް ދާއިރު ފުރަތަމަ މި ބައިގަ އަޅުމެން ކުރިއަށް ދާނީ މި ދެންނެވި މި ޓީމާ އެކީގަ އަޅުމެންނަށް މި ކުރެވުނު ތަޖްރިބާ، މި ވޭތުވެދިޔަ 8 އަހަރުގެ ތެރޭގަ އަޅުމެން މިތަނުގަ ކުރި ތަޖްރިބާ، މި އެއީ މި ހަމަ މި ތަފާތު ތަޖްރިބާއެއް އަޅުމެންނަށް ކުރެވުނު. އަދި ހަމައެކީގަ މި ނީޒް އަދި ބައެއް ސްޓާފުންނަކީ މިތަނުގެ ތެރޭ ފާހަގަކުރެވޭ މީގެ 8 އަހަރު ކުރިއަށް ޖެހިލާއިރުވެސް ނިއުސް ރޫމްގަ ހަމަ މަސައްކަތް ކުރަމުން ދިޔަ ސްޓާފުން. އެހެންމަ ތަޖްރިބާ ވަރަށް ތަފާތުވާނެ ކަމަށް ބަލަން. އެހެންމަ މީގެ ތެރޭގަ އުޅޭ 20 އަހަރު މަތީގެ ތަޖްރިބާއަކީގަ މި ވަޒީފާގަ އުޅޭ ބޭފުޅެއް. އެހެންމަ ފުރަތަމަ އަހާލާނެ ހުރިހާ ކުދިން ކައިރިވެސް ބިރުގަނެފަތަ ތި ތިބީ ސްކްރީނަށް؟ އާންމު ގޮތެއްގަ ފަހަތުގަ ދޯ ތިބެނީ. މި ފަހަރު ކުރިމައްޗަށް ކެމެރާގެ ގެނައިމަ ބިރުގަނޭތަ ނީޒް؟ ނޯ. ނޯ. ބިރެއް ނުގަނޭ. ކީކޭ ހިތަށް އަރަނީ މިހާރު ކެމެރާ ކުރިމައްޗަށް ގެންނަން؟ ވަރަށް އާދޭސްކޮށްގެންތަ މި ގެންނަން ޖެހުނީ؟ ދެން ޕްރޮޑިއުސަރ ކިޔާދީފައިނީމަ އެހާ ބިރެއް ނުގަނޭ. 25 އިޔާސް، 25 އިޔާސް ފަހު ޕީއެސްއެމްގެ އަހަރީ ދުވަހު ބެލުންތެރިންގެ ކުރިމައްޗަށް އައުން ކުޑަކަމެއް ނޫން މީ. ކިހިނެއް މި އިހުސާސްތައް ކިޔާދޭނީ؟ ދެން ނިއުސްގަ ވޯކް ކުރާތާ މި 15 އިޔާސް. ވީމަ އަނެއްހެން ކެމެރާ ކުރިމަތިން މިހެން ފެންނާކަށް އެހާ ޖެހިލުމެއް ނުވި. ހީވަނީ އެކީގަ އުޅެ މަސައްކަތް ކުރާ މީހުންނާ ކުޑަކޮށް ވާހަކަ ދައްކާދޭނެ މައްސަލައެއް ނޯންނާނެ. ޒޫ ކިހިނެއް ވަނީ؟ ކެމެރާ ކުރިމައްޗަށް އެންމެ ޒޫ ދެން ނުވާނެ ކަންނޭ ކެމެރާ މީހުންނާ ފޭސް ކުރަން އާ މީހަކަށް ދޯ. އެހާ ކަމަކަށް ނުވޭ އަސްލު. ބިރެއް ނުގަނޭ ދޯ. މައްސަލައެއް ނެތް. އެކަމް ރީޝާމެން މީ ހަމަ މުޅިން އަލަށް ދޯ. ކިހިނެއް ވަނީ މި ތަޖްރިބާ؟ ކެމެރާ ކުރިމަތީގަ ބިރުގަނޭތަ؟ ބިރެއް ނުގަނެ. ވަފާ އިނީމަ ބިރެއް ނުގަނެ. ހަމަ އަދިވެސް ހަމަ ނިއުސް ރޫމްގަ އުޅޭ ގޮތަށް ހަމަ ވަފާ މިތާވެސް އިނޭ. ހަމަ އެހާ ބިރެއް ނުގަނެ. އެހެންމަ މީގެ ހުރިހާ ކްރެޑިޓެއް ވަފާއަށް ދޯ ދާނީ. ދެން މީ އެންމެން ދޯ ސޫސް ދަންނަ މީހުން ވާހަކަ ދައްކާ އެކީ އުޅޭ މީހުން ވީމަ އެހެން ބިރެއް ނުގަނެ. އޯކޭ. ނީމޯ ކިހިނެއް ވަނީ؟ ބިރުގަނޭތަ؟ އާންމުކޮށް ކެމެރާ ފުރަން ހުންނަނީ. މިފަހަރު މިހިރީ ކުރިމައްޗަށް ގެނެސްފަ. އަނެއްހެން ބިރެއް ނުގަނެ. ދެން އެންމެންނާ އެއްކޮށް އެރުނީމަ ތަންކޮޅެއް ހަމަޖެހިލެވޭ ދޯ. ކޮބާ ޝިޔައްކޮ؟ ބިރުން ތިހިރީ؟ ހީވޭ ވަރަށް ބިރުން ހުރި. ބިރެއް ނުގަނޭ. ދެން ޝާފިއު ކުރިއަށް އޮތް ޕްރޮގްރާމް ދާނެ ގޮތަކާ މެދު ނޭނގިފަ މި އިންނަނީ ކިހިނެއް ބާއޭ ދާނެ. އޭނަ ބުނި ވަރަށް ސަޕްރައިޒް އޮންނާނެ. އެހެންވީމަ ދެން ސަޕްރައިޒަށް ވޭޓް ކޮށްގެން މި އިންނަނީ. ކޮބާ ނަޖާ، ބިރުންތަ ތިހިރީ؟ ބިރެއް ނުގަނޭ. ކުޑަކޮށް ހީވޭ ސަޕްރައިޒް ވެފަ މިހާރުވެސް ހުރީ. މާ ބޮޑަށް ސަޕްރައިޒް ވެފަ މިހާރުވެސް ހުރީ. ދެން ވާނެ ކިހިނެއްކަން ނޭނގިފަ. އައްޔަ، ކޮބާ މިހެން ޓީމު އެއްކޮށް ފެނުނީމަ ކީކޭ ހިތަށް އަރަނީ؟ ދެން ހަމަ އަހަރުމެންގެ ކުދިންނޭ ދޯ. ދެން ބިރެއް ނުގަނޭ އިނގޭ. އެކަމަކު އަނެއް ކުދިންނޭ ބުނީމަ ދޯ، ބޮލާ ތުނބުޅީގެ ނުރަ ޖެހީމަ ދެން ކުދިންނޭ ކީމަ ތަންކޮޅެއް އޮޑު ދޯ. އެހެން ދޯ ކިޔަން ވާނީ، އަހަރުމެންގެ ކުދިންނޭ ބުނަން ވާނީ. އެއީ އަސްލު ގުޅުން ޕީއެސްއެމްގެ. އެހެންނު؟ މި އަޅުމެންގެ ތެރޭގަ މަސައްކަތް ކުރާއިރު ވަރަށް ތަފާތު ތަޖްރިބާތައް އެބަހުރި މި ވޭތުވެދިޔަ އަހަރުތަކެއް ކޮށްފަ. ގައުމަށް ދިމާވި ހަމަ ބޮޑު ކޮންމެ ކަމެއްގެ އެންމެ ފުރަތަމަ އެ ދާ ފްރަންޓް ލައިންގަ ތިބޭ އެއްބަޔަކަށް އެބަވޭ މި ޓީވީ މި ކްރޫ. ވާއިރު މި ހަމަ ގައިމުވެސް އެކަންކަން ބެލުންތެރިންނާ ހަމަޔަށް ގެނެސްދިނުމުގަ ޓީވީން އެންމެ މީހެއް ދެ މީހެއް ފެނުނު ކަމުގަވެސް އަސްލު މި ޓީމް އެއްކޮށް އެބަ މަސައްކަތް ކުރޭ. މި މިސާލަކަށް މި ދިމާވި ކަންތައްތަކަށް ބަލާއިރު އެންމެ ހަނދާން ހުންނަނީ ކޮން ދުވަހެއް އެގޮތަށް ބޮޑު ކަމެއް ދިމާވެގެން ގުޅާލައިގެން ކަލަ ކަންތައްތައް ހަމަޖެހުނީ؟ ނީޒް ކިހިނެއް ވަނީ އެގޮތަށް ކުރެވުނު ތަޖްރިބާ؟ އެއީ ވަފާމެން ވެސް ހަމަ އުޅެނިކޮށް ކަންނޭނގެ އެކަލަ އަލިފާނުގެ ހާދިސާތައް. އެއީ. އެދުވަހު ކިހިނެއް ފުރަތަމަ ދެން ކޯލް އަންނަ ހިސާބުން ދެން ކިހިނެއް ހަދަނީ؟ ކޯލް އަންނަ ހިސާބުން ދެން ހަމަ އެލާޓަށް އައީ ހަމަ އެ. ސެކްރެޓަރީ ނުވަތަ އެޑްމިން ޑެސްކް. ދެން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ މިސާލަކަށް ހަމަ ބެލުންތެރިންނަށް ނޭނގިދާނެ ކަންނޭނގެ މި މިސާލަކަށް ހަބަރަކަށް ވެގެން ނުވަތަ ޕްރޮޑަކްޓެއް އެ ނިކުންނަ ހިސާބަށް ދާނީ ކިހާ ވަރެއްގެ. ކޮންމެސް ވަރަކަށް ނީޒް ކިޔާދީފާނަންތަ މި މަސައްކަތް ކުރިއަށް ދާގޮތް؟ މިސާލަކަށް އިވެންޓެއް މިއޮތީ. މިއަދު ހެނދުނު މިއޮތީ އިވެންޓެއް. ދެން ވަނީ ކިހިނެއް؟ އިވެންޓެއް ދެން ނީޒްމެން ހެނދުނު ޑިއުޓީއަށް އައިއްސަ އިންނާނެ ސިސްޓަމްގަ ޑީއެމްއެސް އެއަށް ވަދެފަ އޭގަ ހުންނާނެ ކުރިއަށްލާ މި އެޑިޓަރުން އިވެންޓްތައް އަޅާފަ. ދެން އޭގެ އަޅާފަ ހުންނާނީ ކޮންމެހެން ނަގަން ޖެހޭ އިވެންޓް. ދެން އެއަށް ކެމެރާމަނުންނަށް ގުޅައިގެން އިވެންޓަށް ކެމެރާމަނުން ހަމަޖައްސާނީ. ދެން އެޑިޓަރުން ހުންނާނީ ޖާނަލިސްޓުން ހަމަޖައްސާފަ. ދެން އެ ތަނަކަށް ދާން އެ ކޮށްދޭން ޖެހޭ މަސައްކަތް ކޮށްދޭނެ. ޖާނަލިސްޓާ ކެމެރާމަންނާ އެ އިވެންޓް އޮންނަ ތަނަކަށް ގޮސް އިވެންޓް ކަވަރ ކުރަން ފޮނުވާލުމުގެ މަސައްކަތް. ދެން އޭގެ އިތުރުން މުޅި ނިއުސް ރޫމްގެ އެޑްމިން ހުރިހާ މަސައްކަތެއް އިންނާނެ. ނިއުސް ރޫމްގެ އެޑްމިން މަސައްކަތަކީ މީކީ ފަސޭހަ މަސައްކަތެއް. ވަރަށް އުނދަގޫ ކަމެއް ހަމަ. އެކަމަކުވެސް ދެން ހުރިހާ ކުދިން ގުޅިގެން އުޅޭތީ އެހާ އުނދަގުލެއް ނޫން. ދެން އަޅުގަނޑާ އެއްކޮށް މަސައްކަތް ކުރާނެ އަދި ދެ ސްޓާފުން. ތިން މީހުން ވަރަށް ގުޅިގެން މަސައްކަތް ކުރާތީ އެހާ އުނދަގުލެއް ނޫން ހަމަ. ވަފާއަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ ޕާސަނަލީ ހަމަ މި އެޑްމިން ޑެސްކްގަ މަސައްކަތް ކުރާ ކޮންމެ ޖެހޭ ރޭގަނޑު ދަންވަރަށް ގުޅާލިޔަސް ފޯނަށް ޖަވާބު ދެވޭނެ. އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ ކަމެއް އެ މި ދަންވަރު ގުޅާފަވެސް އިވެންޓުތަކަށް ދާން ހަމަ އަލިފާނުގެ ހާދިސާތައް ނުވަތަ އެހެން އިވެންޓުތަކަށް ދާން ހަމަ ފޮނުވަން ވަގުތުން ހަމަ އަންނަ އެލާޓް އެއީ ވަރަށް ހަމަ ފާހަގަކުރެވޭ. ހަމަ ހިތުގެ އެންމެ އަޑިން ވަރަށް ޝުކުރު ދަންނަވަން އިނގޭ. ދެން ޒޫޝާން، ޒޫޝާން މީ ވަރަށް ތަފާތު ދާއިރާއަކުން، ތަފާތު ދާއިރާއަކުން ހަމަ ބޮޑު ޖަމްޕެއް މި އެ މިއުޒިކް ދާއިރާ ގޮސް ކިހިނެއް މީޑިއާގެ މިކަހަލަ ފީލްޑަކަށް ވަދެވުނީ އަސްލު؟ އަސްލު އަނެއް ވީގޮތަކީ ކޮވިޑް އައިސްގެން އަނެއް މިއުޒިކް ކުޅުން ކޮންމެސް ވަރަކަށް ހުއްޓުނީ ދޯ އޭރު. ދެން އޭރު ހިތަށް އެރި ދެން ކެރިއާ ކުޑަ ޗޭންޖެއް ގެންނަން ދޯ. އެހެން ހިތަށް އަރާފަ ދެން ހުއްޓާ އަނެއް އެމްއެމްއައިގެ ކޯސް ފެނިގެން އަޅުގަނޑު ހިތަށް އެރި ދެން އެޔަށް ޖޮއިން ވެލަން ދޯ. ޖޮއިން ވެލައިގެން އޭގެން ލިބުނު ފުރުސަތެއް މި ޕީއެސްއެމްއަށް ޖޮއިން ކުރަން. ދެން މިހާރު ކޯވިޑް ރަނގަޅުވެއްޖެ، ދެން ނެތްތަ އަނބުރާ ދިއުމެއް؟ ނޫން، އަދިވެސް އެކަންތައް ހަމަ ކުރިއަށް ދޭ، ހަމަ ޕާޓް ޓައިމް ކޮށް ވިޔަސް ދޯ. އެކަމް މިހާރު މި ޓީމު ދޫކޮށްލާ ހިތެއް ނުވޭ ދޯ؟ މި ކޮޅަށް ދެން މިހާރު ބޮޑަށް ޑެޑިކޭޓެޑް މި ހުންނަނީ. ދެން ހަމަ މި ޒޫޝާން ވެސް ހަމަ ފާހަގަކުރެވޭ، އެއްކަލަ ކުރިން ވަފާ ފާހަގަކުރިހެން ވަރަށް ފައިން އާޓްގެ. ދެން ވަރަށް ލަސްވެގެން ފުކުޅުގަ ރޯގެން އާންމުކޮށް ވަފާމެން އަންނަނީ ދޯ ކަންކަން ކުރަން ވީޑިއޯ އެޑިޓިންގ. އަސްލު ކީކޭ ހިތަށް އަރަނީ އެގޮތަށް އައިމަ؟ އެވެސް އެއްގޮތުން ރަނގަޅު ދޯ ދެން އެހެން ދާއިރު. މާ ދެން އަނެއް އީޒީކޮށް ދިޔައިމަސް ފަސޭހަވާނެތާ ދޯ. އެހެން އަންނަ މަޖާ ދެން އެހެން ދާއިރުސް. ދެން ނިއުސް ރޫމެއްގަ ދެން އާންމުކޮށް ނާންނާނެ ހުރިހާ އެއްޗެހި ވަރަށް ޕްލޭންޑް ގޮތަކަށް ދޯ. ގަޑިއަށް ވަރަށް ނާންނާނެ. އެބަހުރި އަދި ބައިވަރު ސުވާލު އިނގޭ. އެއަށް ޖެހިލާނަން. އެހެނަސް ރީޝާމެން މަތިން ހަނދާން ނައްތާލަން ނުވާނެތާ. ކޮބާ ރީޝާ، މި ކެރިއާ ގޮތަށް މި ދާއިރާ ކިހިނެއް ހިޔާރު ކުރެވުނީ؟ ދެން ހަމަ ވަޒީފާއަކަށް އައިތަ؟ ނޯ، ވަރަށް ކުރިންސުރެ ހަމަ ވަރަށް މީޑިއާގަ ވޯކް ކުރާ ހިތްވޭ ދޯ. އެހެންވެ އަސްލު ދެން އެހެން މި ބަލަމުން، ގެޒެޓް ބަލަމުން ގޮސް އަސްލު މި ޕީއެސްއެމްގެ ޖޮބް ފެނުނީ. ދެން ހިތަށް އެރި ފަސްޓް އެޕްލައި ކޮށްލާނެ. ފުރަތަމަ އަދި ޖާނަލިސްޓަކަށް ހަމަ އެޕްލައި ކޮށްގެން ޖާނަލިސްޓެއް ގޮތުގަ ޖޮއިން ވީ ވެސް. ދެން އޭރު ޖޮއިން ވެފަ ފުރަތަމަ ވޯކް ކުރީ އެކަމް ހަމަ ޕްރޮޑަކްޝަން ޑެސްކަށް. ދެން އެހެން މި ވޯކް ކޮށްފަ ދެން ހިތަށް އެރި މި ޑެސްކް މާ ރަނގަޅޭ އަސްލު، މާ ލައިކް ވޭ އަސްލު މި ވޯކްސް ދޯ. އެހެން ހިތަށް އެރި ދެން މިތާއޭ ހުންނާނީ ހަމަ. ދެން އޭރުންސުރެން ހަމަ ލިޔާކަށް ނުދާނަމޭ ދޯ. ލިޔަން އާނެ. މިތަން މާ ރަނގަޅު. ދެން އެކީ މި ވޯކް ކުރާ ހަމަ ޝިޔައްކޮ، އައިބެ ދެން އެ ހެޑުތާ ދޯ. ހަމަ ވަރަށް ފްރެންޑްލީ، ހަމަ ވަރަށް އެކީ އުޅެނީ. އެހެންވީމަ ދެން މި މީހުން ދޫކޮށްލާ އެހެން ޑެސްކަކަށް ދާކަށް ހަމަ އެއްވެސް ވަރަކަށް ނުވެސް ވިސްނާ. އެހެންވީމަ މީ ނޫސްވެރިޔަކު މޭކިންގ ގެއްލުނު ފަހަރެއް މި ފަހަރު މިއޮތީ. މައްސަލައެއް ނެތް. ކޮބާ ނީމޯ މި ދާއިރާގަ ކެމެރާ މި ކުރާއިރު އެންމެ ފާހަގަކުރެވޭ ތަފާތު ކަމަށް ތަޖުރިބާއަކަށް މިހާތަނަށް ކުރެވުނީ ކޮން ކަމެއް ކެމެރާ ހިފައިގެން މި ކުރި ތަޖުރިބާގަ؟ ފުދޭވަރެއް ގިނަ ތަޖުރިބާ ކުރެވިއްޖެ ދޯ. އޮފީހުގަ މިހާރު އުޅޭތާ 19 އަހަރު ވީމަ ހުންނާނެ ފުދޭވަރެއް ކުރެވިފަ ކަންނޭނގެ. ވަރަށް ބޮޑެތި ކަންތައްތައް ފެނިފަ ތާ ހުންނާނެ ދޯ. ނިއުސް ރޫމަށް ވަރަށް ފަހުންތާ މި ބަދަލު އަދި 3 ވަރަކަށް އަހަރު މި ވީ. އެހެންވީމަ އަނެއްހެން ހުންނާނެ ފުދޭވަރެއް ތަޖުރިބާ ކުރެވިފަ ވަރަށް ބައިވަރު ކަންކަމަށް. އެހެން ވަކިން ހާއްސަ ކަމެއް ނެތް، ހުރިހާ ކަމެއް ހުންނާނެ ގިނަ ހުރިހާ ކަމެއް ހާއްސަ ދޯ. ދެން އަނެއް ފާހަގަކޮށްފި ކުރީގަ މި ނިއުސްގަ ނޫން އުޅުނީ. ދެން ނިއުސްއާ އޭރާ ކޮބާ އެންމެ ބޮޑު ތަފާތަކީ؟ ނިއުސްގަ ވާއެއްޗަކީ ހަމަ ކުއްލިއަކަށް ދޯ ކަމެއް އަންނާނީ. ބުނެފަކާ ނޫން. އެތަންކޮޅެއް ނޫން. ޓެކްނިކަލް ވެއްޖެ އަންނާނެ ޕްލޭން ކޮށްފަ އެ ދުވަހެއްގެ ޝޫޓިންތައް ވެސް ހުންނާނެ އެ ދުވަހަކަށް ޕްލޭން ވެފަ. ދެން ކުއްލިއަކުން އަސް އަންނާނެ މިސާލަކަށް. އެކަމު ބޮޑަށް ނިއުސް ރޫމް ވަރަށް ތަފާތު ވާނެ. ކުއްލި ހާލަތުގަ އިންނާނެ އަބަދުވެސް. އިންނަ 8 ގަޑިއިރު އޮފީހަށް ޑިޕެންޑް ވާން ޖެހޭނެ ހަމަ. އެއީ ތަފާތު. ކޮބާ ޝިޔައްކޮ؟ މި ދާއިރާގަ މިހާރު 8 އަހަރު ވީ އެކީގަ. އެކީގަ 8 އަހަރު ވީއިރު އަސްލު އެންމެ ފުރަތަމަ މި ޝިޔައްކޮ ދެން ވަފާއަށް އެނގުނަސް ބެލުންތެރިންނަކަށް ނޭނގޭނެތާ. ޝިޔައްކޮ އަސްލު ކީއްވެގެން ކީކޭ ހިތައިގެން މިތަނަށް ޖޮއިން ކުރީ؟ އެއީ ހަމަ ކުޑައިރުއްސުރެން ވެސް އެންމެ ޝައުގުވެރިވީ މީޑިއާ ދާއިރާގަ މަސައްކަތް ކުރަން. ދެން އޭރު ކޮލެޖްގަ ކިޔަވަން އުޅެނިކޮށް، ކޮލެޖްގަ އޭރު ވޯކް ވެސް ކުރަމުން ދިޔައީ. ދެން މިތާ މި ޖާނަލިޒަމް ޓްރޭނިން ކޯސް ފެނިގެން އެއަށާ އެއްކޮށް ޖޮއިން ކުރީ. ދެން އެ ޖޮއިން ކޮށްފަ މި އުޅެނީ އޭރުއްސުރެ ވަފާމެންނާ އެއްކޮށް. މި އެންމެން ވެސް ހަމަ ކޯހެއް ފެނިގެން މި ކުރިމަތިލާ އުޅެނީ. ދެން ކޮންމެސް އެކަހަލަ ގޮތަކަށް ދޯ ކުރިމަތިލެވޭނީ. ނަޖާ ކިހިނެއްތަ ޕީއެސްއެމްއާ ޖޮއިން ކުރެވުނީ؟ ޕީއެސްއެމްއަށް ޖޮއިން ކުރީ އަނެއް ކުރިން އެހެން ޕްރައިވެޓް ޓީވީއެއްގަ އުޅެފަ ފުރަތަމަ ޖޮއިން ކުރީ. ޖޮއިން ކުރިއިރު ފުރަތަމަ ޖޮއިން ކުރީ އަނެއް ޓެކްނިކަލް ޕޫލަށް. ދެން އޭގެ ފަހުން މިހާރު މި އައީ ނިއުސް ރޫމަށް. މިހާރު ގާތްގަނޑަކަށް 3 އިޔާސް މިވީ. ނިއުސް ރޫމް މަސައްކަތް ކުރުމަކީ އަބަދުވެސް ވަރަށް ކުރާ ހިތްވާ ކަމެއް. އެންމެ ކުރީއްސުރެ ވެސް ކުރަމުން އަންނަ ކަމެއް. އެ ބޭނުންވާ ޕްރޮޑަކްޓެއް ބޭނުންވާ ގޮތަށް ނަގާލާ، އަމިއްލަ އުފެއްދުންތައް އަމިއްލަ ހުޅުވާލެވޭ މަގެއް އޮތީމަ އެކަން އެންމެ ބޮޑަށް ފާހަގަކުރަނީ. ކުއްލިއަކަށް މި އަންނަ އެއްޗެހި ދެން އިވެންޓުތައް ދެން ހުންނާނެ ހަމަ އާއްމު ގޮތެއްގަ ކުއްލިއަކަށް އިނގޭ އެއްޗެހި ގިނައިން ހުންނާނެ. އެހެންނަމަވެސް އެކަ މި އެމަޖެންސީ ކަންތައްތައް ދިމާވޭ ރާއްޖޭގަ. މިސާލަކަށް އަލިފާނުގެ ހާދިސާ. ދެން ފަހަކަށް އައިސް ހަމަ މިފަދަ ހާދިސާތައް ގިނަވީމަ ހަމަ ވަގުތުން އެލާޓަށް އަންނައިރު އިހުސާސް ކުރެވޭ މި ދަނީ ކިހާ ވަރެއްގެ ކަމަކަށްކަން. އެންމެ އެގޮތަށް ކުރެވުނު ތަފާތު ތަޖުރިބާއަކީ ކޮބާ؟ މިހާރު މާލޭގެ ފެންބޮޑުވުން ކަހަލަ އެއްޗިއްސަކީ ވަރަށް ހަމަ ދާ ހިތުން ހަމަ ރައްޔިތުންނަށް އެ މަންޒަރު ދައްކާދިނުމަށްޓަކާ ވަރަށް ދާ ހިތުން ދާ އިވެންޓުތައް ހަމަ. އެންމެ ފަހުން މާލޭގަ މި ފެންބޮޑުވެގެން އަސްލު ހަގީގަތުގަ ބެލުންތެރިންނާ ހިސާބަށް އެ ދަންވަރު ގަޑީގަ ގެނެސްދިނުމަށްޓަކާ ހަމަ ވަފާއެކީގަ މަސައްކަތްކުރި ދެ ކުދިން ދޯ އައްޔަ ކިޔާނީ. ދެ ކުދިން މިތާ އެބަ އުޅޭ. އެއީ އައްޔައާ ނަޖާޔާ. ހަމަ އެރޭ އެ ގަޑީގަ ދެން ހަމަ މި ޝާހިދުމެން މީ ހަމަ ޓީމެއް ގޮތުގަ ހަމަ އެ ހުރިހާ މަންޒަރެއް ގެނެސްދިނުމަށްޓަކާ ހަގީގަތުގަ ވަރަށް މަސައްކަތް ކުރާކަން ފާހަގަކުރެވޭ. ދެން މިހިރީ އައިބެ. އައިބެ މީ ދެން ހަމަ މީ ބެސްޓް އެންމެންގެ ވެސް ހަމަ ބޭނުންވި ހުރިހާ ކަމަކަށް އެއްކަލަ ސޮލިއުޝަން މީ. ކިހިނެއް ވަނީ ޕީއެސްއެމްގެ ތަޖުރިބާ؟ ދެން މި ހިސާބަށް އައިރު ސުވާލުބަދަލުވެފަ. ދެން އެ ސުވާލު ބަދަލު ކުރާނީ ފަހުން. މިހާރު އެކްސްޕީރިއެންސް ކިޔާދޭން ވާނެ ދޯ؟ އަނެއް ކުޑައިރުން ސުރެ ފަށައިގެންނޭ އެހެންތަ ކިޔަންވީ. މިހާރު އަސްލު ޕީއެސްއެމްއަށް ވަދެވުނީ ފުރަތަމަ އިނގޭ، ފުރަތަމަ ޓީވީއެމްއަށް ވަނީ ދޯ. ޓީވީއެމްއަށް 2008ގަ ޖޮއިން ކުރަން އައި އޭރަކު އެކަމު ނުވެއްދި. ނޭ ބުނާނެ ދޯ. ނުވެއްދި. ދެން ދިޔައީ. އެކަމު އޭރުއްސުރެ ފަށައިގެން އަޒުމް ކަނޑައެޅިން މިތަނަށް ވަންނާނަމޭ ކޮންމެސް އިރަކު. ދެން އެހެން ލިބުނު ފުރުސަތެއްގަ ހަމަ 2013ން ފެށިގެން މި އުޅުނީ. ދެން ޕީއެސްއެމް ނިއުސް ޗެނަލް އުފެދުނީ ވެސް ހަމަ އަލީގެ ބެލުމުގެ ދަށުން. އަތްމައްޗަށް ހަމަ އުފަންވި ދަރިއެއް އެއީ ދޯ. ދެން އެގޮތަށް ދިޔައީ ހަމަ. އެހެންވީމަ، މި ފެށުމުގެ ކުރިން ވެސް ފާހަގަކޮށްލިހެން މީގެ ތެރެއިން ބައެއް މި ތަރިން އެބަ އުޅޭ، ތަރިން އެހެން ފާރު ކިޔާނީ. ތަރިންނަކީ މި ޕީއެސްއެމްގެ މި އަށް އަހަރުގެ ހަޔާތަށްވުރެ ދޮށީ ތަރިންތައް މި އުޅެނީ. ކޮންމެއަކަސް ވަރަށް ތަފާތު ތަޖުރިބާތަކެއް ކޮންމެ މި ތަރިއެއް ވެސް މިތާ މި ކުރަނީ، މި ކޮންމެ ސްޓާފެއްގެ ވެސް އޮންނާނީ. މި ވަފާމެން މިހެން ހަބަރު ކިޔާއިރު، މި ދިމާވާ، ރަށްރަށުން ދިމާވާ ބައެއް ކުދިން އަހާނެ، މި ބައެއް މުސްކުޅި ފުރާގެ ބޭފުޅުން ވެސް އައްސަވާނެ، މި ހަބަރު ކިޔަނީ ނުބަލާ ދަސްކޮށްގެން ހެއްޔޭ؟ އެކަމަކު މިއަދު އަސްލު ބުނެލަން ބޭނުން މިތިބަ ކުދިންގެ އަސްލު މޮޅު ކަމުންނޭ އެ ފައިންކޮށް އެ ގެނެސްދޭނީ. ހާއްސަކޮށް ޝިޔައްކޮޔާ ރީޝާ މި ޕްރޮޑަކްޝަންގަ ދެން ހަމަ އައްޔަ ވެސް އެ އެކްސްޕީރިއެންސް މި ބައިގަޑިގަޑީގަ ކުރަން ޖެހޭ ހާލަތްތައް އާދޭ. މި ހަބަރު މި ހަބަރަށް ގޮތުގަ ގެނެސްދިނުމަށްޓަކާ މި ބެލުންތެރިންނަށް ނޭނގޭ އެބަ ސިސްޓަމެއް އެބަ މަސައްކަތް ކުރޭ. ޓެލެޕްރޮމްޕްޓާ ދޯ؟ ޓެލެޕްރޮމްޕްޓާ ދުއްވުން މީ ދެން ބައިގަޑިގަޑީގަ ހަމަ ހުނަރެއް. އާޓެއް. އާޓެއް އެއީ ދޯ؟ ލައިސަންސް ނަގައިގެން ދުއްވަން ޖެހޭ. ލައިސަންސް ނަގައިގެން ދުއްވޭ ކަހަލަ އެއްޗެއް މިއެއްޗަކީ. މިތަނުގަ މީތި ދުއްވަން އިނގޭ ވަރަށް މަދު ބަޔަކު ތިބެނީ. އެހެންވީމަ އަސްލު ހަގީގަތުގަ ޕްރެޒެންޓަރ އެ ޕްރެޒެންޓް ކުރަމުން ދާއިރު ހަބަރު ކިހިނެއް އަސްލު ހަގީގަތުގަ ކިހާވަރަކަށް ވިސްނަން ޖެހޭ؟ އެ ޓޯންއާ އެއްޗިއްސަށް ނުވަތަ އެ ދުއްވާ ސްޕީޑާ މި ހުރިހާ ކަމެއް ކިހާ ވަރެއްގެ ތަޖުރިބާއަކަށް އެވެގެންދޭ؟ މިހާރު އާއްމުކޮށް އެ ކިޔާ މީހުން ދޯ، މިހާރު އާއްމުކޮށް ހަބަރު ކިޔާ މީހުންގެ ސްޕީޑު އިނގޭ. އެންމެ ފާސްޓުކޮށް އުޅެނީ ވަފާ. އެހެންވެއްޖާ ވަފާގެ އިންނާނެ ވަކި ސްޕީޑެއް. އެކި މީހުންގެ ސްޕީޑް ތަފާތު ވާނެ ނޫން. ވަފާޔަށް ކިޔާއިރުގަ ވަރަށް ކޮންސެންޓްރޭޓް ވެގެން ބައެއް ފަހަރަށް އިންނަންޖެހޭ. ވަފާ ތަންކޮޅެއް އަވަހަށް ދާނީ. ވަފާ ކޮންޓްރޯލް ކުރަން. ވަފާ ކޮންޓްރޯލް ކުރަން. ދެން ބުއާމެން ދާނެ ވަރަށް ހެޔޮވަރު ވަރަކަށް ހަމަ. އާއްމުކޮށް މެދު ލައިނުގަ ބައިންދަން. ވަފާ ވެއްޖެ ތަންކޮޅެއް ކުރިއަށް ޖައްސާލާފަ ބައިންދަން ޖެހޭނީ. މި ރީޝާ ކިހިނެއް ވަނީ މި ބައިގަޑިގަޑީގަ ދެން ޕްރެޝަރަށް އަރައިގެން ދާ ހިސާބަށް ދޭތަ އެއްކަލަ މި ޕްރޮޑަކްޝަންގެ ކަންތައްތައް މި ހަބަރު ގަޑި ނޫނެ ކަމް ލައިވް ދާ ގަޑީގަ ކިހިނެއް އެ ގަޑީގަ ކަންތައްތައް ކުޑަކޮށް ކިޔާދީބަ؟ ބައެއް ފަހަރު ހަމަ މި ރިޕޯޓްސް އެއްޗެސް ގަޑިއަށް ނައިސް ހުންނާނެ ދޯ. މިސާލަކަށް އޭތި ކިޔަން ވެފަ އިންދާ. މިހާރު މިސާލަކަށް އިވެންޓެއް މި ނިމެނީ. ނިމޭއިރު ހަމަ ކުދިން ވަރަށް ބިޒީކޮށް ހުރިހާ އެއްޗެއްސެއް ހަދާނެ. އެހެން ފުލުފުލުން އަންނަ ގަޑީގަ ދެން ވަރަށް އުނދަގޫވާނެ. ހުރިހާ އެއްޗެއް އޯޑަރު ނުވެސް އައިސްދާނެ ދޯ. އެ ގަޑީގަ ދެން ހަމަ ވަރަށް އުނދަގޫވާނެ. ދެން ހަމަ ވަރަށް ކޮންސެންޓްރޭޓް ކޮށްގެން ހަމަ އަންނަ ވަރަކުން ކިޔާނެ. ކުރީގަ ދެއްކި ދެން މިއުޒިޝަން ކުޅުމުގެ ދާއިރާ ގުޅިފަ މި ދާއިރާ ޖަމްޕް ކޮށްލި ގޮތާ ގުޅޭ ގޮތުން މި ވީޑިއޯ ޕްރޮޑަކްޝަންގަ އެންމެ ބޮޑަށް ޒޫ ސަމާލުކަން ދެނީ ކޮން ކަމަކަށް؟ މިހާރު ޕްރޮޑަކްޓެއް ބެލުންތެރިންނާ ހިސާބަށް ދޫކޮށްލާއިރު އެންމެ ބޮޑަށް ސަމާލުކަން ދެވެނީ ކޮން ކަމަކަށް؟ އެންމެ ބޮޑަށް ބަލަނީ އަނެއް ޝޮޓްގެ ކޮލިޓީއަށާ ދެން ވަރަށް ވިސްނަން ގިނަ ފަހަރު އަނެއްކާ މި ބެކް މިއުޒިކާ ނެޗުރަލް ވޭއަށް ލެވޭތޯ. މިސާލަކަށް ޑޮކިއުމެންޓްރީއެއް ހަދަންޏާ ދޯ އެއީ ވަރަށް ބޮޑަށް ވިސްނާ ކަމެއް. އެހެންވީމަ މި ޕްރޮގްރާމް ތެރެއިން ރިކުއެސްޓް ކޮށްލާ ކެމެރާމަނުންނަށް މި ނަގާއިރު ހެޔޮނުވާނެ މި މިއުޒިކް ނެޗުރަލް އާ އެކީގަ ގެނެސްދޭށޭ. އެ ރިކުއެސްޓް ހަމަ މިހާރު މައްސަލައެއް ނެތް. ދެން މިހާތަނަށް ތިގޮތަށް މި ތާ މި ވޭތުވެދިޔަ އަހަރުތަކުގެ ތެރޭ ކުރުނު މަސައްކަތުން އެންމެ ހަނދާނުން ފިލުވާލަން ދަތި މި ނޫނީ ކަމް އެންމެ މެމޮރަބަލް މި އެއްޗަކީ ކޮބާ ޕްރޮގްރާމަކަށް ހެދުނީ؟ މި ފަހުން ރޯދަމަހު ހެދި އަނެއް ސިފަނުވި ދުލަކުން ޝާފިއުގެ ޕްރޮޑިއުސް ކުރި އަނެއް ޕްރޮގްރާމް ވަރަށް ހިތްހަމަޖެހޭ އެއާ ދޭތެރޭ. ދެން އަނެއް މިދިޔަ އަހަރު ސަރުކާރަށް އެއް އަހަރު ފުރިގެން ހުރިހާ ޖާނަލިސްޓުން ހެދި އަނެއް ޑޮކިއުމެންޓްރީ. އޭގެން އަނެއް ޝާޒިޔާ ހެދި ދެ ޑޮކިއުމެންޓްރީ ވަރަށް ފާހަގަކޮށްލަން. އެއީ ހައުސިންއާ ގުޅޭ. ހައުސިންއާ ގުޅޭ. ދެން ރާއްޖޭގަ އޮތް ހަމަ މައްސަލައަކާ ގުޅިގެން ވަރަށް ގިނަ ބައެއްގެ އެ ދިމާލަކަށް ލޯ ހުއްޓިފަ ހުންނަ ކަމެއް ވުމާއެކީގަ ދެން ޒޫމެންގެ މަސައްކަތާއެކީގަ އެޔަށްވެސް އިތުރު ގޮތަކަށް މި މީހުންގެ އެއްކަލަ ވިއު ބަދަލުވެގެން ދާ ވަރުގެ ޑޮކިއުމެންޓްރީއަކަށް އެ ވެގެން ދިޔަ ކަމަށް ގަބޫލު ކުރެވޭތަ؟ ދެން ނީޒް މި ހަބަރު ކިޔަން އަރާފާނަންތަ؟ އަރަން ޖެއްސީމަ އަރާނީ ދޯ. ހިތަށް އަރާ، ނީޒް މިހާރު މީހުންނަށް އަޑު އިނގޭނެ، އިނގޭ މިހާރު ނީޒް އަޑު އަޅާ މި ވަފާމެން މިހެން ހަމަ ދޭ ހަބަރުތައް ވެސް ހަމަ ވަރަށް ރީތި. އަދި ނީޒަކީ އަޑު އެޅުމުގެ ވަރަށް ފައްކާ ހުނަރެއް ހުންނަ. ކުޑަކޮށް ކިޔާދީބަ ބެލުންތެރިންނަށް އަޑު އަޅާ. އަޑު އަޅާލާ ޝިޔައްކޮމެން އެރީޝްމެން ގެނެސްދޭނެ. ދެން ކެޕްޝަނަށް އަޅާލަން. ދެން މި ޖާނަލިސްޓުން ބުނީމަ ރިޕޯޓްތަކަށް އަޅާލަން. ދެން ގޮސް އެހާ އުނދަގޫ ކަމެއް ނޫން އެއީ. ތިޔަން އެނގިދާނެ މިރޭ ހުރި ގޭމުތަކުގަ. ސްކްރީން ޓެސްޓް ވެސް ހަދާފައި ހުރޭ. ސްކްރީން ޓެސްޓް އެހެން ކުރިން އޮތް ތަނުގަ ބެލުންތެރިންނާ ހިސާބަށް އައިސްދާނެ ކަމަށް އުއްމީދު އެބަ. ދެން މިތާ ތިބޭނެ މުޅިން ވެސް މަލްޓި ޓާސްކިން ކުދިން. އައްޔަ، ކޮބާ މިހާރު އައްޔަ ހިސާބަށް އައިއިރު ނިއުސް ރޫމް ތެރޭގަ ދުވާލު މި ދާ މި ގަޑިތަކަށް ބަލާއިރު ހަމަ އެކި ގަޑިގަޑިގަ އައްޔަ ފެނޭ. މި އަނެއް ކޮންމެހެން ނީނދެ ކަންނޭނގެ 8 ގަޑިއިރެއް ކިޔާފަ ދޯ. ނިއުސް ރޫމްގަ ވަރަށް މަދުވާނެ ކަންނޭނގެ 8 ގަޑިއިރު ކިޔައިގެން ތިބޭ މީހުން ވަރަށް ދޯ. ކިހިނެއް ވަނީ ދުވާލުގެ މަސައްކަތް މިހެން ކިހިނެއް ސިފަކޮށްދޭނީ؟ މިހާރު ގިނަ ފަހަރަކަށް ނޭނގޭނެ ދެން މި ފީލްޑުގަ މަސައްކަތް ކުރާ މީހުންނަކަށް މާދަމާ ހެނދުނު އައިސް ކުރަން ޖެހެނީ ކޮން ކަމެއް ކަމެއް ވެސް އިނގޭ. އެހެންވީމަ އެއީ ދެން ތަފާތަކީ. ދެން އާއްމުކޮށް މިހާރު އަހަރެންގެ ޑިއުޓީ މި އިންނަނީ އަނެއް މެންދުރު ފެށޭ ގޮތަށް. އެއީ ދެން ދެ ޑިއުޓީއަށް އަންނަ މީހުން ފައްތަރުވާ ކަހަލަ ގޮތަކަށް ދެން ބޮޑަށް ސުޕަވައިޒް ކުރުން ކަހަލަ ކަންކަން މި އޮންނަނީ. ދެން އެހެންވީމަ ގާތްގަނޑަކަށް 11 ނޫނީ 12 އެހާކަން ހާއިރު އޮފީހަށް އަންނަ ގޮތަށް ދެން ހަމަ އެކި ކަންތައްތަކުގަ މި އުޅެނީ. ދެން މީގަ އަސްލު ވަފާ ތި ބުނާހެން މި ސްޓޭޝަން ތެރޭގަ ކުރަން ނޭނގޭ ކަމެއް ނީންނާތީވެ ހުރިހާ ކަމެއް ވެސް ކުރެވެނީ. އެހެންވީމަ ކަންނޭނގެ ދެން މާ ގިނަ ސްޓޭޝަން ތެރެއިން ފެންނަނީ. އަސްލު ބެލުންތެރިންނާ ހަމަޔަށް ނާންނަ އެއް ހަގީގަތެއް. މީން ކޮންމެ ކުއްޖަކުވެސް ނުވަތަ ކޮންމެ ތަރިއެއްވެސް، ކޮންމެ ސްޓާފެއްވެސް އަސްލު ހަގީގަތުގަ ޕީއެސްއެމް އަށް އަންނަނީ ވަރަށް ގިނަ ކަންތައްތަކެއް ދޫކޮށްލާފަ، ވަރަށް ގިނަ ގުރުބާނީތަކެއް ވެގެން. ބެލުންތެރިންނާ ހިސާބަށް މިހާ ހިސާބަށް އެއްޗެއް ގެނެސްދިނުމަށްޓަކާ ވަރަށް ގިނަ ފަރާތްތަކުން ވަރަށް ގިނަ ކަންތައްތަކެއް. އެއީ މިސާލަކަށް ނަގާކަމުގަ ވަނީނަމަ ޕްރެޒެންޓަރެއްގެ ހައިސިއްޔަތުން ވަފާއަށްވެސް އިހުސާސް ކުރެވޭ. އާއިލާގެ ބައެއް ކަންތައްތައް ދޫކޮށްލަން ޖެހޭ، ބައެއް ބާތްޑޭސްތައް ހުންނާނެ މި އެންމެ ލާސްޓް މިނިޓުގަ ކޭކު ކޮޅު ކާލަން ދެވޭ ދުވަސްތައް. އަދި ނުދެވޭ ފަހަރު ވެސް އޮންނާނެ. މި އެގޮތަށް ކުރެވޭ ތަޖުރިބާ ކިހިނެއް؟ އާއިލާޔާ ނުވަތަ މި ފެމިލީއާ އެ ފެމިލީއާ ޗޫސް ކުރަން ޖެހޭ ހާލަތު ކިހިނެއް އިހުސާސް ކުރެވެނީ ނީޒް؟ މީ އަސްލު ދުވަހެއްގެ 8 އަވާސް މި އުޅެވެނީ މިތާގަ. އެ ހަމަ ފެމިލީއެއް. ދެން މިތާ މިހާ ގިނަ އިރުގަ މި އުޅެވެނީ އަސްލު ފެމިލީގެ ސަޕޯޓް ލިބޭތީވެ. މަންމަގެ އެހީތެރިކަން ނުލިބޭނަމަ މިހެން އައިސް މިހާ ގިނަ އިރަކު ނޫޅެވޭނެ. އެ މިތަނަކީ 8 އަވާސް ނިމުނީމަ ސްކޫލްގަ ބެލް ޖެހީމަ ކުދިން ދާހެން ދެވޭ ކަހަލަ ތަނެއް ނޫން. އެ އިންނަ މަސައްކަތެއް އަދި ހޭންޑް އޯވަރ ކޮށްލާފަވެސް ނުއެއް ދެވޭނެ. އެހެންވީމަ އަސްލު ހަމަ ފެމިލީގެ ފުލް ސަޕޯޓް އޮވެގެން މިހާ ބިޒީ ތަނެއްގަ އުޅެވޭނެ ކޮންމެ ކުއްޖަކަށްވެސް. ޒޫޝާން، އެއްވެސް ކަމެއް ގުރުބާން ކުރަންތަ އަނެއްކާ؟ ކުރަން ދޯ؟ ހުންނާނެ ދޯ ކަންތައްތައް. ހުންނާނެ، ހުންނާނެ. ކިހިނެއް އެ ފީލިން އަންނަނީ މިހާރު؟ ދެން އަނެއް އެއްކަ ބައެއް ފަހަރު މިސާލަކަށް މި ފެމިލީ ދާ ޓްރިޕްސް އެއްޗެހި މިސް ވޭ ދޯ. ދެން އެއްކަ ދަރިފުޅު ވަރަށް ގިނަ ކޮމްޕްލެއިން ކުރާނެ އެހެން އުޅެފަ އެކަހަލަ ކަންތަކުގަ ދޯ. ދެން އެކަމް އަޅުގަނޑު ބަލަން ހަމަ މި ކީކޭ ބުނާނެ އަނެއްކަ މި ބެލެންސްކޮށް އޮފީސް ކަންތައް ވެސް އެއްކަ ފެމިލީ ވެސް ކުރިއަށް ގެންދެވޭތޯ. އެއީ ވަރަށް ހިތަށް ތަފާތު ހިތްދަތިކަމެއް ލިބޭ ގަޑިއެއް. ދަރިފުޅު އެގޮތަށް ވަފާމެންނަކަށް އެކަނި ތަޖުރިބާ ނުކުރެވޭ ނަމަވެސް ހަމަ އިހުސާސް ކުރެވޭ އެއީ ދަތި ހިތްދަތި ވަގުތުކޮޅެއްކަން. މި ރީޝް ކޮބާ؟ އެގޮތަށް ކޮންކަމެއް ގުރުބާންކޮށްފައި ނެތް ދޯ އެއްވެސް ކަމެއް ގުރުބާން އަނެއް ކުރާކަށް؟ މަންމަ މިކޮޅަކު ނޫން ހުންނަނީކީ. އެހެންވީމަ އެކަމަކު އަބަދުވެސް ހަމަ ވީޑިއޯ ކޯލް ކޮށް އެގޮތަށް އުޅޭނެ. ހަމަ އޮފީހުގަ ހުރިހާ ފްރީ ޓައިމެއް ލިބިއްޖެޔާ ހަމަ ވީޑިއޯ ކޯލް ކޮށްގެން އެގޮތަށް އުޅޭނެ. އަނެއް އެހާ ދުރު ފީލްއެއް އަސްލަކު ނާދޭ އެހެން. އަބަދު އެހެން މަންމަ ކައިރީގަ ނުހުންނާނެ ދޯ. މައްސަލައެއް ނެތް. ނީމޯ ކިހިނެއް އާއިލާ ކަންތައްތައް މިގޮތަށް ސެކްރިފައިސް ފީލް ކުރަނީ؟ އާއިލާ އެއްކޮށް ގިނަ ވަގުތު މިހެން ހުކުރު ދުވަހެއްގަ މި ދިމާވާނީ ދޯ. ދިމާވާއިރު ގިނަ ފަހަރަށް ނުދެވިފަ އިންނާނީ. ރާޝީ އެފެ އިންނާނީ. އެހެންވީމަ އެކަހަލަ ދުވަސް ވެސް އާދޭ. ދެން މާބޮޑަކަށް އެއްޗެއް ހަމަ އަބަދުވެސް ދިމާވާނެތާ. ކޮންމެސް ގަޑިއެއްގަ ދެވޭނެތާ. އެހެންވީމަ އެއްޗެއް ނާދޭ މާބޮޑަކަށް. އޮފީސްގެ ސަބަބުންނޭ މިހެން ވަނީ އެހެން ހިތަކަށް ނާރާ ހަމަ. އެހެންވީމަ ބްލޭމް ނުކުރަމޭ ޕީއެސްއެމްއަކަށް ދޯ، މައްސަލަ ނެތް. ސަލާމަތްވެފަ މި ތިބީ. ޝިޔައްކޮ، ކިހިނެއް ވަނީ އާއިލާއަށް ދޭ ވަގުތާ އަދި އެގޮތަށް އާއިލާ ކަންތައްތަކަށް ދޭންޖެހޭ ވަގުތު ކިހިނެއް މެނޭޖް ކުރަނީ؟ އަސްލު ޑެސްކުގަ ތިބޭ ކުދިންގެ އެއްބާރުލުން ވަރަށް ބޮޑަށް ލިބޭ. ދެން މިހެން އެހެން ތަނަކަށް ދާން ވެއްޖެޔާމުން އެއްކުއްޖަކު އަނެއްކުއްޖަކު ވާހަކަ ދައްކާލާފަ މެނޭޖް ކޮށްލަނީ. އެހެން ދެން ވަރަށް ގިނަ ފަހަރަށް ހުންނާނެ ނުގޮސް ވެސް. ދެން ކޮމްޕްލެއިން ވެސް ކުރޭ ކަޒިންސްމެން ނުފެންނާތީވެ. އެކަމަކު ދެން އެހާ ބޮޑަށް ދެން އަޅައެއް ނުލާ. އެމީހުންނަސް ދެން އަންޑަސްޓޭންޑް ވޭ. ދެން ބުނާނެ ވަރަށް ބިޒީ މީހެކޭ. ދެން އެކަމް ދާން އަނެއްހެން ކޮންމެހެން ދާން ޖެހިއްޖެޔާމު ހަމަ ޑެސްކުގަ ތިބޭ ކުދިންގެ އެހީތެރިކަމާއެކު ދެވޭ. އެހެން ދެން އޯކޭ ވަރަށް. ނާޖާ، ކިހިނެއް އިހުސާސް ކުރެވެނީ އެގޮތަށް މިތަނަށް ވަގުތު ދޭން ހަދައިގެންނޭ މި ބައެއް ކަންތައްތައް ޕާސަނަލް ލައިފްއިން މިސްވެގެން ދަނީ؟ އެގޮތަށް އިހުސާސް ކުރެވޭތަ؟ އެގޮތަށް އިހުސާސް ނުކުރޭ. ހުރިހާ ކަމެއް އަނެއްހެން ބެލެންސްކޮށް ވަރަށް ގެންދެވޭތޯ މަސައްކަތް ކުރަން އަބަދުވެސް. އެކަމް ބައެއް ފަހަރު ބޮޑެތި ކާރިސާތަކަށް ދިޔައިމަ ވަރަށް ގުޅާނެ. ދެން އެގަޑި ފޯން ނުނެގުނީމަ އަހާނީ ދެން ކިހިނެއްހޭ ވީ؟ މިހާރު ކިހިނެއްހޭ ވެގެން އުޅެނީ؟ ކޮންތަނެއްހޭ އަނދާ ހުލިވީ؟ ހަމަ ގާތްގަނޑަކަށް ޖާނަލިސްޓަކަށް ދޯ ވެފަ ހުންނަނީ އެގަޑީގަ. އާއިލާ ޖާނަލިސްޓެއް މިހިރީ. ކޮބާ އައްޔަ ކިހާވަރެއްގެ ސެކްރިފައިސެއް ކުރަން؟ މި ބެލުންތެރިންނަކަށް ނޭނގިދާނެ. ކިޔާދީބަ ކުޑަކޮށް. އަނެއްހެން ގޭތެރޭގަ ދެން ވަރަށް މައްސަލަ ނުޖެހޭނެ. އެހެންނަމަވެސް ޖެހޭ މައްސަލައެއް ވިޔަ ޖެހެނީ ހަމަ ޓައިމް ނުދެވޭތީ. އެ އޮފީހަށް މާ ގިނަ ވަގުތު ދެވޭތީ. ދެން އެއީ އަސްލު ދެން އަސްލު ހަގީގަތުގަ ދެން ވަރަށް ބޮޑު އެއްޗެއް ކަންނޭނގެ މިސްވީ. ދެން އުމުރުގެ ގާތްގަނޑަކަށް 30 މައްޗަށް ދިޔަ ފަހުން ކައިވެންޏެއް ވެސް ކުރެވުނީ. ގިނަ ފަހަރަށް މި ދާއިރާގަ އުޅޭ މީހުންނަށް ހަމަ ވަރަށް ގިނަ ހުރި ކަމެއް އެއީ. އަނެއް އެ އުޅޭ ދާއިރާއަކުން. އަމިއްލަ ހަޔާތް ފަށާގަންނަން ހަމަ ތަންކޮޅެއް ލަހުން އުޅެވެނީ. އެއީ މިކަމަށް މާ ޓައިމް ދެވޭތީ. އެއީ ދެން ދާއިރާގެ ގޮތުން ވާގޮތެއް. ދެން އޭތި އަންޑަސްޓޭންޑް ވޭ ހަމަ. ދެން އެހެންނަމަވެސް އުޅޭ އެކަހަލަ. ދެން އަދި ބޮޑަށް ދެން އާއްމުކޮށް މަގޭ އަމިއްލަ އާއިލާއަކީއެއް ނޫން މި މާލޭގަ މި ހުންނަނީކީ. ބޮޑަށް މި އުޅެނީ އަންހެނުންގެ އާއިލާ. ދެން އެ އާއިލާއަކީ ވެސް ދެން އަނެއްހެން ފެމިލީ ގެދަރިންގްސް ވަރަށް ގިނަ ބާއްވާނެ. އެހެންނަމަވެސް ވަރަށް މަދުން ދެވޭނީ. ދެން ދެވޭ ފަހަރަކު ވެސް ބުނާނެ ހާދަ ބިޒީ ދޯ. ފުރަތަމަ ކުރަނީ އެ ޝަކުވާ ދޯ. ފެނުނީމަސް ފުރަތަމަ ކުރަނީ އެ ޝަކުވާ މި ނުފެންނަ ކަމުގެ އެ ފަޅުކަން ދޯ. ކޮންމެއަކަސް ހަމަ މި ވަރަށް ބިޒީ ލައިފެއްގަ ހަމަ ގައިމުވެސް ނިއުސް ރޫމެއްގަ ވޯކް ކުރާ ކުދިން ވޯކް ކުރަނީ. އެހެންވީމަ ޕާސަނަލީ ކުރިއަށް ދާންޖެހޭ މައިލްސްޓޯންތައް ހާސިލްނުވެގެން އާއިލާތަކުން އެހާ ބޮޑަށް މި އަނެއް ކުޑަތަންވެގެން އުޅެގެން އެ ނޫޅޭށޭ އަސްލު މި ޕޮއިންޓަކީ. މި އެހެންވީމަ މިހާރު މި ހުރިހާ ކުދިންނާ ބެހޭ ވަރަށް މުހިއްމު މައުލޫމާތެކޭ ބެލުންތެރިންނާ ހިސާބަށް ގެނެސްދެވިއްޖެ. އަދި ހަމައެކީގަ ތަޖްރިބާޔާ ޕާސަނަލް ލައިފްގަ ދިމާވާ ބައެއް ކަންތައްތަކުގެ ތެރެއިން މި ދާއިރާގަ އުޅުމުގެ ސަބަބުން ދިމާވާ ކަންތައްތަކެއް ވެސް ހަމަ ކޮންމެސް ވަރަކަށް ހަމަ ބަލާލެވިއްޖެ. ކުރިއަށް ވެސް އެބަހުރި ވަރަށް ތަފާތު މި ގޭމްސްތަކާ އެކީގަ އެބައޮތް މި އެއްބައި ހަމަ އެބަޔަށް ޖެހުމުގެ ކުރިން ހަމަ މި ހުރިހާ ކުދިންނަށް ވެސް ހަމަ ތި ދިން ހަމަ ވަރަށް ތެދުވެރިކަމާއެކީ ޖަވާބު ދިނީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެހެންވީމަ މިހާ ހިސާބުން ބައްދަލުކޮށްލާނީ އަޅުމެންގެ ގޭމް ބަޔާއެކީގަ. އައްސަލާމު ޢަލައިކުމް. ޕީއެސްއެމް ނިއުސްގެ އަށްވަނަ އަހަރީ ދުވަހުގެ ތަހުނިޔާއާއި މުބާރަކްބާދީ ދަންނަވަން. މި ފުރުޞަތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، ޕީއެސްއެމްގެ ނިއުސްއަކީ ދިވެހި ރައްޔިތުންނަށް ޚަބަރާއި މަޢުލޫމާތު އޭގެ ޞައްޙަ ގޮތުގަ ފޯރުކޮށްދިނުމަށްޓަކާ އެންމެ ބޮޑު މަސައްކަތް ކުރަމުން ދާ އެއްފަރާތް. ގައުމީ މަސައްކަތެއް، ޞައްޙަ މަޢުލޫމާތު، ތެދު މަޢުލޫމާތު، އޭގެ ފުރިހަމަ ގޮތުގަ ގެނައުމުގެ ލާމަސީލު ނަމޫނާއެކޭ އަޅުގަނޑު ނަންގަންލަން ބޭނުންވަނީ. މިއާއެކުގަ ތަޢުލީމީ ދާއިރާގެ ވަޒީރުގެ ހައިސިއްޔަތުން އަޅުގަނޑު ނަންގަންލަން ބޭނުންވަނީ، މި ދާއިރާގެ ޚަބަރުތައް ވެސް އަދި މި ދާއިރާޔާ ގުޅުންހުރި މަޢުލޫމާތުތައް ގެނެސްދިނުމުގަ ވެސް ޕީއެސްއެމްގެ ދައުރު ވަރަށް ބޮޑޭ. އެންމެ މުހިއްމު ދައުރެއްގެ، އެންމެ މުހިއްމު ކަމެއްގެ ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަނީ، މީހުންނަށް އޮޅުން ފިލާފަދަ ގޮތަށް، މީހުންނަށް އަޑުއަހަން ފަސޭހަ ގޮތަށް، ރިވެތި އިބާރާތުން ހަމަތައް ހިފަހައްޓައިގެން ތިބޭފުޅުން ތި ކުރައްވާ މަސައްކަތް އެއީ އަގުހުރި، އަޅުގަނޑުމެން އެންމެން ޝުކުރުވެރިކަމާއެކު ބަލައިގަންނަ މަސައްކަތެއް އިނގޭތޯ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. އާދެ، ޕީއެސްއެމް ނިއުސްއަށް އަށް އަހަރު ފުރުމާ ގުޅިގެން އަޅުމެން މި ގެނެސްދޭ ހާއްސަ ޕްރޮގްރާމްގެ ދެވަނަ ދަންފަޅިއާއެކީގަ މިހާރު ބައްދަލުކޮށްލީ. މި ދަންފަޅި ކުޑަކޮށް ތަފާތު ކޮށްލަން ވެގެން އެބަހުރި ގުޅިއެއްގެ ތެރޭގަ މި އަނެއް ނަންބަރުތަކެއް ޖަހާފަ އެއްޗިހިތަކެއް އަޅާފަ. ވަރަށް ތަފާތު ކަންތައްތަކެއް މިއަދު ކުރަން ޖެހިދާނެ. ވަރަށް ފޮނިކެނޑި ފުރަތަމަ ސެގްމެންޓް ތެރޭގަ އެކަން ކުރެވޭނެ، މިކަން ކުރެވޭނެ. މިފަހަރު މި ބެލުންތެރިންނަށް ދައްކާލަން ޖެހޭ ފަހަރު. މިހާރު މީގަ މިހިރީ މި އަނެއް ކުރަންޖެހޭ މަސައްކަތްތައް މޮޅުވަރެއް މިފަހަރު އެނގިދާނެ. ދެން މީގަ އޮންނާނެ ގޮތަކީ މީ ޓީމެއް، އެއީވެސް ޓީމެއް. ޓީމުގެ ހުރިހާ ބައިވެރިން މަޝްވަރާކޮށްގެން ނިންމާނީ މީގަ އޮތް މަސައްކަތް ކުރާނީ ކާކުތޯ. ދެން މަސައްކަތް ކޮށްފަ އޮންނަންވާނެ ދޯ ހަދިޔާއެއްވެސް. ނިންމާލާއިރު އޮންނާނެ ހަދިޔާއެއް. ދެން އެކަން އަނެއް ނިންމާނީ ޖަޖުން. ނުފެންނަ ޖަޖުންގެ ޓީމެއް މީގަ އެބައުޅޭ. އެހެންވީމަ އެ ޖަޖުން ނިންމާނީ މީގަ އުޅެނީ ކިހާވަރެއްގެ މި ތި މޮޅުވަނީ ކޮން ޓީމެއްކަން. އެހެންވީމަ ކޮންކޮޅަކުން ފުރަތަމަ ފަށާނީ؟ ތި މީހުން ނިންމަން ވާނީ އިނގޭ މީތި. ގިނަ މީހުން މިކޮޅު ތިބެ މިފަހަރު މިކޮޅުން ދޯ ފަށަން ވާނެ، މައްސަލައެއް ނެތް. ވަފާ މި ޓީމަށް ކުޑަކޮށް އަރާލާނަން. ކާކު މީތީގެ މި ބައި ކުރިއަށް ޖައްސަނީ؟ ބަލަންވީ. ބަލާ، ބަލާ. އެންމެނަށް ބެލޭނެ ދޯ؟ އެންމެންނަށް ވެސް ބެލޭނެ. ބެލޭނެ. ވޮއިސް އޯވަރ. މިހާރު ވޮއިސް އޯވަރ ކާކު ހަދާނީ؟ މިކަން ކުރަނީ ކާކު؟ ކާކު ކުރަނީ؟ މިކަން އާންމުކޮށް ނީޒް ކުރޭ. ހަމަ ނީޒް ނޫން މީހެއް ކުރަން ވާނެ މިފަހަރު. އިނގޭ ނީޒް ދެން އެކްސްޕީރިއެންސް ނީޒް މިފަހަރު ދާނެ. ނޫނޭ، ނޫނޭ، މިފަހަރު އާ މީހަކު އަންނަން ވާނެ ދޯ. އޭރަށް މީގެ ކުރެ ފޮނި ކެނޑި ކިހައި އަލީ އެންމެ ގިނައިން ފޮނި ކެނޑި ތިމަންނިއަށް ވާނެ. މިހާރު މިއުޒިޝަނަކީ ކާކު؟ މިއުޒިކް. ވޮއިސް އޯވަރ ނުކުރެވޭނެ. އެހެން ލަވައެއް ނުކުރެވޭނެ. އޯކޭ، ހިނގާ. މައްސަލައެއް ނެތް. އޯކޭ. ހިނގާ ފަށާ. އައްޔަ. މިފަހަރު މި ޓީމުން އައްޔަ މި އަރަނީ މިތަނަށް އަރާނެ އިނގޭ އަޑު އަޅަން ވެއްޖެ. މިހާރު އަޑު އަޅާއިރު އަނެއް މީގަ ކުޑަކޮށް ތަފާތުވާނެ. އައްޔަ މިތަނުން ދައްކާލާއިރު ތި ދެން ހަމަ ޖެހެނީ ކޮންޓިނިއު ކުރަން. މީގެ ފެންނާނީ ވީޑިއޯއެއް. އައްޔަ ދެން ހަމަ އެއްވަރަށް ވާހަކަ ދައްކަން އޭގެން ފެންނަ އެއްޗެއް ކިޔާދެމުން ދާންވީ. ވާނެ އެކަން. އަނެއް ރިޕޯޓެއް ގޮތަށް ދޯ؟ ރިޕޯޓެއް ގޮތަށް ކުރިއަށް ދާނެ. އެކި އެކި އެއްޗިހި ދައްކަމުން ދައްކަމުން ދާނެ. ލިޕްސިންކް ކުރާކަށް ނޫން. ލިޕްސިންކް ކުރާކަށް ނޫން. އޭގެން ފެންނަ މަންޒަރަށް ރިޕޯޓް އަޅަމުން ދާންވީ. ލައިވްކޮށް ކުރިއަށް ދާ އެއްޗެއް މީ. ރެޑީ ދޯ؟ ރެޑީ، ރެޑީ. 3، 2، 1، 0. އާދެ، ގަސްގަހާގެއްސަކީ އާންމު ގޮތެއްގަ މިހެން ހެދޭ އެއްޗެއް. އެހެންނަމަވެސް ހޮޅިދަމާ މީހުން މިހާ ގިނައިން ފެންނަންޏަކާ މީ މާ ރަނގަޅު ކަމެއް ކަމަކަށް އަޅުގަނޑުމެންނަކަށް ލަފައެއް ނުކުރެވޭ. ފެންޖަހާ ލޮރީތަކާ އެއްޗިހި މަގުމަތީގަ ޕާކްކޮށްފަ ބެހެއްޓުމަކީ ވެސް މާ ރަނގަޅު ކަމެއް ނޫން. މި މާލެ ފަދަ ކުދިކުދި ރަށްރަށުގަ މިހެން ބެހެއްޓުމަކީ މާ ރަނގަޅު ކަމެއް ނޫން. ދެން ދުން އަރާތަން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. ދުން އެއީ ސިއްހަތަށް ވަރަށް ގެއްލުން ހުރި އެއްޗެއް. އެހެންނަމަވެސް މި އަލިފާން ރޯވާ ކޮންމެ ތަނަކުން ދުން އަރާނެ. އެކީ މާބޮޑު މައްސަލައެއް ނޫން. އަނެއްކާވެސް ހަމަ ދުން އަރާތަން އަޅުގަނޑުމެންނަށް ފެންނާނެ. ގަސްގަހާގެހިވެސް ފެންނާނެ. ދެން ފަޔަރ ލޮރީއަކީ އަލިފާން ނިއްވުމަށް ބޭނުންކުރާ އެއްޗެއް، އުޅަނދެއް. ދެން ފަޔަރ ލޮރީތަކުގެ އެހީގަ އަލިފާން ނިއްވާއިރުގަ ހޮޅިން އަޅުގަނޑުމެން އަލިފާން ނިއްވާ އުޅެނީ. ދެން މިތަންތަނަށް ވަދެ އުޅުމަކީ އެއްވެސް ހާލަތެއްގަ އެދެވިގެންވާ ކަމެއް ނޫން، ވަރަށް މަނާ ކަމެއް. ޓޭޕް ފަށާ އެއްޗިހި ދަމާފަ ޕޮލިހުން މި އޮންނަނީ ކޮންމެސް ކަމެއްވީމަ. ދެން ގަސްގަހާގެހި ހަމަ އަލިފާން ރޯވާ ތަންތަނުގަސް ގަސްގަހާގެހި ހެދޭނެ. ނިމުނު. ރަނގަޅުތަ؟ ދިމާވެއްޖެތަ؟ ފެނުނު އެއްޗަކާ؟ ވީޑިއޯއާ އޮޑިއޯ ފުރަތަމަ ފަހަރަށް ގަދަކަމުން ދިމާކުރަން. އެކަމަކު ވަފާމެންނަކާ ދެން ހަމައެއް ނުކުރެވޭނެ ދޯ. ކޮންމެއަކަސް ޖަޖުންނަށް މިފަހަރު ދޫކޮށްލާނީ ކިހިނެއްތޯ ވަނީ. މިފަހަރު މިއޮތީ މިކޮޅުގެ ޓީމް ބީ. ވަރަށް ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ބިސްމީގެ ބަރަކާތުން ފަށާފި. އެނގިދާނެ މިފަހަރު ގިފްޓް ހެމްޕަރ ލިބެނީ ކާކަށްބާ؟ ކޮން ޓީމަކަށްބާ؟ ކެމެރާ ކަންނޭނގެ. މައްސަލައެއް ނެތޭ. މި ފޮނި ކަނޑާލި ހަނދެން އަހަރުމެން ވޭ އެބަ. ނިއުސް އެންކަރެއް. ނިއުސް އެންކަރެއް. ކާކު ކުރާނީ؟ ޓީމް ޑިސްކަޝަންއަކަށް ނިންމާލާ ކާކުކަން ކުރާނީ މިކަން. ނީމޯ ކަންނޭނގެ ފަހަރު. ނީމޯ؟ ތައްޔާރުތަ؟ ޓީމުން ގުރުބާންކޮށްފި. ޓީމުން ގުރުބާންކޮށް. އެހެންވީމަ، ތައްޔާރު ދޯ؟ މިތަނުން ދައްކާލާނަން މި ނިއުސްއެއް ދައްކާލީމަ ހަމަ ދެންމެ ޓީމް ގޮތަށް ހަމަ ނީމޯ ވެސް ކުރިއަށް ދާނެ. ދެން ޖަޖުން ނިންމާނީ ނީމޯއަށް ނިއުސް އެންކަރިން ކުރެވޭވަރުގެ ގާބިލުކަން ހުރިތޯ، ޕީއެސްއެމަށް އަރުވާވަރު ވޭތޯ. އިނގޭ؟ ކޮބާ ތައްޔާރު؟ މައްސަލައެއް ނެތް. ނީމޯ، ކަމް އޯން. ފުރަތަމަ ބްލޭކެއް. ޓެލެޕްރޮމްޕްޓާ ލަސްވެފަ. އޯކޭ. ލިވަޕޫލާއެކު އިތުރު 2 އަހަރު ސޮއިކުރަމަށް ނަމަވެސް، މިސުރުގެ އެވޯޑް މުހައްމަދު ސަލާހަކީ އަދިވެސް ސައުދީ ލީގުގެ ބޭނުން ހިފޭ ކުޅުންތެރިއެއް ކަމުގަ ގައުމީ ޓީމުން ބުނެފި. ސައުދީ އަރަބިއްޔާ ކުޅުންތެރިޔާ ބެހޭ ވުޒާރާގެ ޕްރެސް ގެނެސްފައި ނޫސްވެރިކަން ހިނގައްޖެ. މާ ބާރަށް ދުއްވަނީ. ޕްރޮމްޕްޓާ ދުއްވާ ކުއްޖާ ތަންކޮޅެއް މާ ބާރުވަނީ. އެހެންވެ ނުކިޔޭ. ދެން ތިރިން ފަރާ، ތިރިން ފަރާ، ތިރިން ފަރާ، ތިރިން ފަރާ. ޕްރޮމްޕްޓާ ކުޅިވަރު ވަޒީރު ވިދާޅުވީ މިއީ ސަލާހު ސައުދީ ލީގު ގެނެސްދޭ ކަމުގަ ވުން ނޫން ކަމަށް. އިތުރަށް އޭނާ ވިދާޅުވީ ސައުދީ ލީގުން މިހާރު ކުޅުންތެރިޔާ އަންނަނީ ރޭވުންތެރިކަމާއެކު ކަމަށާ މިގޮތުން ކަމަށެވެ. މިހާރު އިހުސާސް ކުރެވޭނެ އެންކަރ ކަމަކު ނުދޭ. މަސައްކަތެއް ގެންދަވާ. ބެލުންތެރިންނަށް ވެސް މިހާރު ހަމަ ގައިމުވެސް އެނގިގެން ދާނެ މި ޓީވީން ޚަބަރު ކިޔާއިރު މީކީ އާދައިގެ ކަމެއް ނޫންކަން ދޯ. އަނެއް ފަހަރު މަތީ މި ޓީމަށް ފަހަރު ނީޒްތަ ނަގާނެ ގުރު. ފަހަރު ޒޫއަށް ދޭނީ ދޯ. މިއުޒިޝަނުން ނެގީމަ ފަހަރެއްގަ މޮޅު އެއްޗެއް ވެސް ދާނެ. ކޮންމެ މީހަކު މަސައްކަތެއް ދޯ ކުރަން ޖެހޭނެ. ކޮންމެ މީހަކު މަސައްކަތެއް. ޒޫ، މި ފަހަރު ކާކު؟ ގިޓާ ޖަހަން ކަންނޭނގެ. ގިޓާ ޖަހަންށޭ. އެހެން ޒޫ. އޮން ކެމެރާ. އޮން ކެމެރާ. ނީޒާ އޮން ކެމެރާ. އީދު މަނާނެކޭ. އީދު މަނާ. މައްސަލައެއް ނެތް. މި ފަހަރު މިއޮތީ ނީޒާ. އަހަރުމެން އޮން ކެމެރާ ހަދަން ދާން އާއްމު ގޮތެއްގަ ނީޒް ފޮނުވަނީ، ގުޅަނީ. މިފަހަރު ނީޒާ ގުރުބާން ކުރި ޓީމު. މަމެންނެއް ނޫން ނިންމީ. އެޑިޓަރެއް ނޫން މި ފަހަރު. އެ އޮން ކެމެރާ ވެސް ހެދީމޭ. އެހެންވީމަ ތަޖުރިބާ އެކީގަ މިއޮތީ. އިލެކްޝަންގަ. އިނގޭނެ، އިނގޭނެ. މިހާރު މީގަ ވާނެ ގޮތަކީ މީގަ ދައްކާލާނެ މި ފޮޓޯތަކެއް. ދައްކާލީމަ ނީޒް ވާނީ އެޔަށް އޮން ކެމް ހަދަމުން ދާން އިނގޭ. ދެން ނިންމާލާ ގޮތް ހަމަ ނީޒަށް އޮން ކެމް ހަދާފަ ހުރީމަ އިނގޭނެތާ ތިބުނީއެއްނު. ހަދާފަ ހުރި ތަޖުރިބާ ހުންނަ. ސައިން އައުޓް. ސައިން އައުޓް ރަނގަޅަށް ކުރައްޗޭ. އެކްސްޕީރިއެންސް ވަރަށް ކުޑަކަމަށް މިހާރު ފާހަގަ. ކޮންމެއަކަސް ތައްޔާރުވަމާ ދޯ. އޯކޭ. ދެން ވާއެއްޗެއް ވާނީ ލެއްވި ހާލެއްގަ ވާނީ ދޯ. އަދި މިއަދު މެންދުރުގެ މި ހޫނުގަދަ ވަގުތުގަ އަޅުގަނޑު މަޑުކޮށްލައިގެން މިހިރީ މަޖީދީ މަގުގެ މެދުގަ. ޓްރެފިކް މި ފެންނަނީ ވަރަށް ބާރު ބޮޑުކޮށް. އެންމެންވެސް ވަރަށް ކެތްތެރިކަމާއެކު ދާން ބޭނުންވާ މަންޒިލަށް ދެވޭނެ ކަމުގެ އިންތިޒާރުގަ މި ތިބީ. އެހެނަސް ބޮޑެތި މުދާ އުފުލާ ލޮރީތަކާ ކާރާ ޕިކަޕްތަކުގެ ސަބަބުން މިވަނީ ހަމަ މަގުމަތި އެއްކޮށް ތޮއްޖެހިފަ. އެއްވެސް މީހަކަށް ހަމަ އަވަހަށް ދިޔުމުގެ ޗާންސް މިވަނީ ނުލިބިފަ. ދެން އަޅުގަނޑު ދޭނެ ނަސޭހަތަކީ މަގުމަތީގެ ގަވާއިދުތަކަށް ހުރުމަތްތެރިކޮށް ހިތީމަ އެކްސިޑެންޓްތައް މަދުވެ، މި އެކްސިޑެންޓްތައް މަދުވުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. މިހާ ހިސާބުން އަޅުގަނޑު ސްޓޫޑިއޯ ހަވާލުކޮށްލާނަން މަޖީދީ މަގު މެދުން އައިޝަތު ނީޒާ، ޕީއެސްއެމް ނިއުސް. ވަރަށް މޮޅު. ވަރަށް ގަދަ، ވަރަށް ގަދަ. މިހާރު ހަމަ މީ ހަމަ ފޮނުވަން ރަނގަޅު. ދެން ފަހަރެއްގަ އޮން ކެމެރާ ހަދަން ޖަރނަލިސްޓަކު ނެތިއްޔާ ހަމަ ފޮނުވަން ރަނގަޅު. ކިރިޔާ އަނބުރާނުލެވުނީ ކެމެރާއާ ދިމާއަށް. ޕްރޮޑިއުސަރަކަށް ވާނީ. ވަރަށް، ވަރަށް ތަފާތު. މިއޮތީ އަނެއްކާވެސް މިކޮޅަށް ފުރުސަތު އައިސް. މިފަހަރު ކާކު ގުރުބާން ކުރަނީ މިކޮޅު؟ ވަރަށް ޓެލެންޓް، މީ ގުރުބާނެއް ނޫނޭ، މީ ވަރަށް ޓެލެންޓް ހުންނަ ކުދިންނަށް ވާނެ ކަންތައްތައް އިނގޭ. ފުޓްބޯލް ކޮމެންޓްރީ. ނާޖާ. ނާޖާ. ނާޖާ ފުޓްބޯލް ކޮމެންޓްރީ މީގެ ކުރިން ދިނިންތަ؟ ނުދެން. ކޮށްލާނަން ދޯ؟ މި މީހުން ގުރުބާން ކޮށްފި. މައްސަލައެއް ނެތް. ވާނެ، ވާނެ. ނާޖާއަށް ވާނެ. މިފަހަރު މި ދައްކާލަނީ ފުޓްބޯޅަ ވަރަށް ބާރަށް، ވަރަށް ފޯރީގަ ކޮމެންޓްރީ ދޭނެ. ނޫނީކަން މާކްސް ކެނޑޭނެ އިނގޭ. މައްސަލައެއް ނެތް، މި ދައްކާލަނީ. މޮޅުކޮށްދޭ. މޮޅުކޮށް. ނާޖާ ވަރަށް ހިނގާލަމާ. ނާޖާއަކީ ވާހަކަ ދެއްކުން. މިހާރު މިއައީ 4، 3، 2، 1. ފަށާ. ބޯޅަ އެއްލާފި، އެއްލި ބޯޅަ މެދުން ހުރަސްކޮށް ގޮސް ރަތް ޓީމުން ޖެހި ބޯޅަ އަނެއްކާވެސް މެދުރޮނގު ހުރަސްކޮށް ނޫ ޓީމަށް، ނޫ ޓީމުން ބޯޅަ މިހާރު ހޯދުމަށް މަސައްކަތް ކުރަނީ މެދުރޮނގު ދިމާލު. ބޯޅަ ހިފައިގެން ނޫ ޓީމުން ކުރިއަށް ދަނީ. ނޫ ޓީމު އުޅެނީ އެމީހުންގެ އަމިއްލަ ކޮޅުގަ. ރަތް ޓީމު އަނެއްކާވެސް ބޯޅަ ހިފައިފި. އަނެއްކާވެސް ޖެހި ބޯޅަ މާ މަތިން ދިޔަ ގޮތަށް ގޮސް ގޯލް އޭރިއާ ތެރޭ ރަތް ޓީމު އަތުން ބޯޅަ ގެއްލި ގޯލް ކީޕަރ އަތަށް. ކޯޗު އިނީ ވަރަށް ބޮޑަށް ދުފާ ދުފާ، ހީވަނީ ވަރަށް ބޮޑަށް ފެންބޮއިގެން ފެންހެން. އާދެ، ރަތް ޓީމު އަނެއްކާވެސް ބޯޅަ ހިފައިގެން. ރަތް ޓީމު އަނެއްކާވެސް ރަތް ޓީމަށް ހަމަ އެހެން ގޮސް މެދުރޮނގު ހުރަސްކޮށް، ނޫ ޓީމް ކުޅުންތެރިން ވަރަށް މަސައްކަތް ކުރޭ ބޯޅަ ހޯދުމަށްޓަކައި، އެކަމަކު އެއްވެސް ވަރަކަށް ބޯޅަ ފަޔަކު ލައްވައެއް ނުލާ. އަނެއްކާވެސް ޖެހި ގޮތަށް ގޮސް ކޯނަރާ ދިމާއަށް ދިޔައީ. އާދެ، މެޗް ކުރިއަށްދާއިރު އެބަ ފެނޭ ބައެއް ފަހަރު ކޯޗުންނާ ކޯޗުންގެ މަޝްވަރާތައް ވެސް ކުރިއަށްދާ މަންޒަރު. އަޅުގަނޑަކަށް މެޗުގެ އޮއިވަރަށް ބަލާއިރު އެއްވެސް ވަރަކަށް ސާފެއް ނުވޭ ކިހިނެއް ވެގެން މިއުޅެނީ. އަނެއްކާވެސް ކުޅުމުގެ ތެރެއިން ބަލާލާ ރަތް ބޯޅަ، ރަތް ބޯޅަ އަޅުގަނޑު މިކޮޅު ވަރަށް ބޮޑު އޮޅުމަކުން އަޅުގަނޑު މެޗަށް އަރާފަ ފޯރީގެ ސަބަބުން ސަހަރާ ވީ ކޮޅުން ބޭރު. ވަރަށް ވަރަށް ސަޅި އިނގޭ ހަމަ. ދެން ފަހަރެއްގަ ޕީއެސްއެމްގެ މި ސްޓާފް މެޗްތަކަށް ގެންދާ ވަރު އެބަ ވޭ ދޯ. ކޮމެންޓްރީ ދޭ. ކޮމެންޓްރީ ދޭ ވަރު ވޭ. އެކަމަ ރަތް ބޯޅައެއް ވެސް މީގަ ގޮތް ނިންމާނީ ޖަޖު. ފަހަރު މިއޮތީ މިކޮޅަށް. އައްޔަ. އައްޔަ. ކުޑައޭ ދޯ. ބައެއް ހާލަތްތަކުގަ ޖެހޭނެ ކެތްތެރިވާން. އެއްވެސް ނުވަދެ ރަނގަޅަކަށް ދޯ. ތަންކޮޅެއް އަވަސްކޮށްލާ، ތަންކޮޅެއް އަވަސްކޮށްލާ. ވަރަށް ރަނގަޅަށް ޓޭބަލް ޖަހާ. ވަރަށް ކޮލިޓީކޮށް ތިހިރީ ސިއްރުކޮށްފަ. ފުޓްބޯޅަ ކޮމެންޓްރީ. މިފަހަރު ރަނގަޅު، މިފަހަރު ރަނގަޅު. އެ ޓީމަށް މިހާރު އިނގޭނެ އަސްލު ވާދަވެރިކަން މީގައި. ލޫޝާން ކޮމެންޓްރީ ދޭން ތައްޔާރު ވަނީ އިނގޭ. އަހަރު ހިތްވަރު ދޭން. މިހާރު އަންނާނެ ރަނގަޅު އިނގޭ. މިފަހަރު އަންނަނީ ތަފާތު ކޮމެންޓްރީއެއް ކަމަށް އިނގޭ ވަނީ. މިފަހަރު އަންނަނީ ޕްރެޒެންޓަރެއް ކަމަށް ވަނީ. އުއްމީދު ނުކުރާ ގޮތަކަށް މިފަހަރު ވާން މިއުޅެނީ. އެކަމަކުވެސް ހިފަހައްޓާލަން ވާނެ އިނގޭ. ދޫ ދީގެން ވާނެ މިކޮޅަށް މިފަހަރު. އޯކޭ، މައްސަލައެއް ނެތް، ތައްޔާރު. 5, 4, 3, 2, 1. ކުރިއަށް. އާދެ، ކޯޗުން މިހާރު މިދަނީ މަޝްވަރާ ކުރަމުން، އަނެއް ދަނޑުގެ ކަންތައްތައް މިހާރު އަނެއް ދެ ޓީމުން ދަނީ ތައްޔާރުވަމުން. ދެން މިހާރު ކުރިއަށް މިދަނީ ވޯމްއަޕް ކުރުން. ރެޑް ޓީމް މިދަނީ ވަރަށް ރަނގަޅަށް ވޯމްއަޕް ކުރަމުން. އަދި ގޯލްކީޕަރސް މިހިރީ ހަމަ ހުއްޓިލާގެން. އަނެއްކާސް އަނެއް އޮފިޝަލުންނާ ކޯޗުންނާ ބައްދަލު ކުރަމުން މިދަނީ މިހާރު މި މެޗު ފަށަން ފަށަންވީތޯ ނޫން. ފަށަންވީތޯ ނޫންތޯ މިހާރު މި އޮފިޝަލުން މި ވާހަކަ މި ދައްކަނީ. އާދެ، މިހާރު އަނެއް ގައުމީ ޓީމް މިދަނީ ތައްޔާރުވަމުން މެޗަށް. އާދެ، ވަށްބުރެއް ތެރޭގަ އެންމެން މިދަނީ ވާހަކަ ދައްކަމުން. އާދެ، މިހާރު ކުޅުން ރެޑް ޓީމް މިދަނީ އާދެ ސަޕޯޓަރުންނާ ވާހަކަ ދައްކަމުން. އަނެއްކާސް ނޫ ޓީމް މިދަނީ އަނެއްކާސް ތައްޔާރުވުން ގޮތުން ވާހަކަ ދައްކަމުން. މިހާރު ކުރިއަށް މިދަނީ ފަހު. މައްސަލައެއް ނެތް. މަޝްވަރާ ވަރަށް ތަފާތު. ވަރަށް ހަމަޖެހިލަ، ވަރަށް އެއްވެސް ވަރަކަށް ނެތް. އަނެއް ހާސްވެ ލަސްވެގެން ކުޅުމުގެ ބައެއް ނާދޭ. ވަރަށް ވަރަށް ހަމަޖެހިލައިގެން މިދަނީ. މައްސަލައެއް ނެތް. ދެން މިފަހަރު ޖަޖުންތާ ނިންމާނެ ކިހިނެއް ކަމެއް ވަނީ. އެހެންވީމާ މި އަދިލަން އެއްފަހަރު ނަގާ އެކޮޅަށް ދޭން ފުރުސަތު ބޭނުންތަ؟ ޑްރޯ ކޮށްލަން ދޯ މިފަހަރު. ބަލަން ވާނު ހުރި ވަރެއް. މިތާ މީހުން ގިނަވީމަ އެއްދޯ. ކޮބާ ކޯޗު އޮތީ މިފަހަރު؟ ހާދަ އާދެއްގެ ދޯ. ޕްރޮޑިއުސަރ. ޕްރޮޑިއުސަރ އެބަހުރި ހަމަ ވަރަށް ބޮޑަށް އެދި. ވޮއިސް އޯވަރ. މިފަހަރު ކާކު ވަނީ؟ މިހާރު އެކޮޅުން ދެމީހުން ނިންމައިފި. މިހާރު މިކޮޅުން އަންހެނުންނަށް ވާނެ ކަމަށް ދެންމެ އެކޮޅުން ވަރަށް ވަކާލާތު ކުރިން ފަހަރު ދައްކަން މިޖެހެނީ އެކްޝަން. ކޮބާ؟ ކާކު؟ ނަޖާމެން ބުނޭ މީ. ދޫކޮށްލާ ވަގުތުން ފިރިހެން ޓީމްގެ ފިރިހެން މެމްބަރުން. ޝިޔައްކޮ. އެ ޓީމް ވެސް ބޭނުންވަނީ ޝިޔައްކޮ. އެހެން ޝިޔައްކޮ އެއްނު. ޝިޔައްކޮ ވޮއިސް އޯވަރ ކުރަން. މީ ފަހު. އެ ޓީމު ޝިޔައްކޮ ބޭނުމީ އަހަރު ބަދަލުކޮށްލާ. މިހާރު މީ ފަހު ފުރުސަތު އެންމެން ބޭނުންވާ ގޮތަކަށް ވާން. ނަޖާ ބޭނުންވަނީ ރީޝާ ކަންނޭނގެ. ރީޝާ. އެހެން ދެމީހުން ބޭނުންވަނީ ޝިޔައްކޮ. ވޯޓެއް ލާން. ވަފާ އަތުގަ ބާންދާނަން ގަނޑުކޮޅެއް އިނގޭ. މި ގަނޑުކޮޅު ލިބޭ މީހާ މި ގަނޑުކޮޅު ލިބުންޖިޔާމު ޝިޔައްކޮ، ގަނޑުކޮޅު ނުލިބިއްޖިޔާމު އަނެއް ރީޝާ. މި ގުރުއަތު ނަގާނީ އަނެއް އެހެން ޓީމެއް. ނަގާ ރީޓޯ އާއި. މި ގަނޑުކޮޅު ލިބުނީ. ގަނޑުކޮޅު ލިބިއްޖެ ޝިޔައްކޮ އެވީ. އެއްވެސް ވަރަކަށް ހަމަ ވަރަށް ދެފުށް ފެންނަ ގޮތަށް މި ދިޔައީ. ދެން ބެލުންތެރިންނަށް އެކަން ފެންނާނެ. އަހާ، ޝިޔައްކޮ. ނަޖާ އަންގަނީ ރޭވުމެއް ކަމަށް. ވޮއިސް އޯވަރ ދޯ؟ މައްސަލައެއް ނެތް، ވޮއިސް އޯވަރ ތައްޔާރު. ކިހާވަރަކަށް ތައްޔާރު؟ ދެން ފެނުނީމަ އިނގޭނީ. 3, 2, 1, ރެޑީ. މިއަދަކީ ވަރަށް ވިއްސާރަ ދުވަހެއް. މިއޮއްފަދަ ވިއްސާރަ ދުވަހު ކަނޑު މިއޮއް ގަދައިރުވެސް، އާދަނުގެ ދޯނި އެދަނީ ކަނޑަށް ނިކުމެ މަހަށް މަސްބޭނުމަށް ތައްޔާރުވަމުން. މީގެ އިތުރުން ވަރަށް ގިނަ ދޯނިތައް އެބަ ދަތުރުވެސް ކުރޭ. އެއްރަށުން އަނެއްރަށަށް ކޮންމެހެން ކުރަންޖެހޭ ދަތުރުތައް ކުރަންޖެހޭ. މާލެއަށްވެސް ވަރަށް ވިއްސާރަ، ވިއްސާރަޔަސް ވެސް ދާންޖެހޭ ތަންތަނަށް ނުގޮހެއް ނޫޅެވޭނެތާ ދޯ؟ ކޮންމެހެން ފިހާރަތަކަށާ، ސްކޫލްތަކަށާ، އޮފީސްތަކަށާ ވެސް އެބަޖެހޭ ދާން. އެހެންވެގެން ހަމަ އާއްމު ރައްޔިތުން މިދަނީ ހަމަ ހޭލެ މޭލެއަށް މަގު ދެކޮޅަށް ދެކޮޅަށް ދުއްވަމުން. ދެން މި ފެންނަނީ ހަމަ ވަރަށް ހާލުގަ ބައެއް ވެހިކަލްތައް ވެސް ދާ މަންޒަރު. ދެން ހަމަ މޫދެކޭ ތަފާތެއް ނެތް މިއަދު މަގުމައްޗެއް ވެސް. މިހާރު ވެސް ހީވަނީ އިރުއޮއްސިފަ އިންހެން. އަދި ކިރިޔާ ގަޑި މެންދުރު 1:30 މިވީ. އެހެންނަމަވެސް އަޅުމެންނަށް މޫސުން ހަމަ ވަރަށް ވެސް ގޯސްކޮށް މި ފެންނަނީ. މޫސުން ކިތަންމެ ގޯސް ނަމަވެސް ހަމަ ދިވެހިރާއްޖޭގެ ވަރަށް ސަޅި. މިހާރު ބެލުންތެރިން އޮންނާނީ އެނގިފަ މީގެން އަނެއް ކުރިއަށް މި އެއްވެސް ކާރިސީ ހާލަތެއްގަ މިތާ ޕްރެޒެންޓަރަކަށް ނޭރިއްޖިއްޔާ ދެން ފޮނުވަންވީ ކާކު؟ ކޮންމެއަކަސް މި އަޅުމެންގެ މި ކުރިއަށް މިދިޔަ ގޭމް ބައި މިހާ ހިސާބުން މި ނިމުނީ. މި ގޭމް ބަޔަށް ފަހު ނަތީޖާ ވަރަށް ހޫނުކޮށް ވަރަށް ގަދަޔަށް ބަހުސް އެބަ ކުރެވޭ މިހާރު ޖަޖުންގެ ތެރޭގަ. މީގެ ތެރެއިން ހެމްޕަ ދޭންވީ ކޮންކޮޅަކަށްތޯ ނޫނީ ކަމަށް ގިފްޓް މީގެން ދޭނީ ކޮން ޓީމަކަށްތޯ؟ ކޮން ޓީމެއްތޯ މީގެން އިންސާފުވެރިކަމާއެކީގަ މި ވިންވީ؟ އެމަ މި ޑިސްކަޝަންއަށް ފަހު ނަތީޖާއެކީގަ ކުޑައިރުކޮޅަކަށް ފަހު ބައްދަލުކޮށްލާނަން. ޕަބްލިކް ސަރވިސް މީޑިއާ ޕީއެސްއެމް ނިއުސްއަކީ ގައުމުގަ ހިނގާ މުހިއްމު ކަންކަމުގެ ހަބަރުތައް އެންމެ އަވަހަށް އެންމެ ތާޒާކަމާއެކު އަޅުގަނޑުމެންނަށް ފޯރުކޮށްދޭ ޗެނަލް. ޕީއެސްއެމް ނިއުސްގެ އަށްވަނަ އަހަރީ ދުވަހުގެ ހެޔޮ އެދުމާއި ތަހުނިޔާ ޕީއެސްއެމް ނިއުސްގެ އެންމެހާ ލޮބުވެތި މުވައްޒަފުންނަށް އަރިސްކުރަން. އާދެ، އަޅުމެންގެ އަހަރީ ދުވަހާ ގުޅިގެން މި ކުރިއަށް ގެންދިޔަ ވަރަށް ހާއްސަ ވަގުތުކޮޅު އަޅުމެންގެ ސްޓާފުންނާ އެކީގަ އާއްމު ގޮތެއްގަ ޓީވީގެ ފަހަތުގަ ނުވަތަ ކެމެރާގެ ފަހަތުގަ މަސައްކަތް ކުރާ ކުދިންތަކަކާ އެކީގަ މި ގަޑީގަ ބައްދަލުކޮށްލި. ވަރަށް ފޯރިގަދަ މި ވާދަވެރިކަމާއެކީގަ މި ކުރިއަށް ދިޔައީ. މި ބްރޭކް ތެރޭގަ ވެސް ހަމަ ވަރަށް ބޮޑަށް މި އިނާމާ ދޭ ތެރޭގަ ވަރަށް ބޮޑަށް ޖަޖްމަންޓްތަކެއް ގޮއްސި ވަރަށް އެބަހުރި ހިތްހަމަ ނުޖެހުންތަކާ އަދި ހަމައެކީގަ ވަރަށް ޝައްކު ކުރެވޭ ކަންތައްތަކެއް ވެސް. އެހެންނަމަވެސް ދެން އިންސާފުވެރި ވާނެ ކަމަށް ޖަޖުން ދެކޮޅުން ވެސް ނިންމަން ވާނެ. ކޮބާ މި އިނާމު މިއޮތީ އަތުގަ؟ މި އިނާމް ދޭ ލިބޭނީ ކޮންމެސް އެއް ޓީމަކަށް. ދެން އިންސާފުވެރި ވާނެ. މި އެއީ ހަމަ ލިޔެފަ ދޭވަރުގެ ޔަގީންކަމެއް އެބަ އެކަމުގަ. ދެން އެހެންވީމަ، އިނާމް ދިނުމުގެ ކުރިން އެންމެ ފުރަތަމަ އަހާލަން ޖެހޭ ސުވާލަކަށް މިފަހަރު މި ޕްރޮގްރާމްގަ އަހާނެ މި ފަހުން. ކޮންމެ ޓީމަކަށް ވެސް ނަމެއް ދޭން އެބަ ޖެހޭނުން. ކޮން ނަމެއް މިއޮތީ ކިޔަން؟ މީ ކާށި. ނާށި. މީ ނާށި. މީ ކާށި. މީ ކާށި. މައްސަލައެއް ނެތް. ޓީމް ކާށި، ޓީމް ނާށި. މިހާ ހިސާބުން މި ބަލާލަނީ މި ގިފްޓް ހެމްޕަ ލިބެނީ ޓީމް ކާއްޓަށްތޯ، ޓީމް ނާއްޓަށްތޯ؟ ނާށި، ނާށި. ނާށި ނަގާނެ. މައްސަލައެއް ނެތް. މި ބަލާލަނީ ހަމަ މިހާ ހިސާބުން ކޮން ޓީމަކަށްތޯ ގިފްޓް ހެމްޕަ ލިބުނީ މިފަހަރު. ވަރަށް މިފަހަރު ޖަޖުން ކުރަން ބޭނުންތަ؟ މޫސާ ވަތީ ވާން ބޭނުން. ކުޑަކޮށް ހިނގާ ވެލަމާ ދޯ. މިފަހަރު ހީވަނީ ކާކަން ކޮން ޓީމަކަށް ހެން ލިބޭ؟ ނާށި، ނާށި، ނާށި. ކާއްޓަށް ލިބޭނެ ކަމަށް ކާއްޓަށް. ނާށި، ނާށި. އެވަރަށް މަސައްކަތް ކުރެވިއްޖެ. އެ ވަރަށް ފުރިހަމަ ކޮމެންޓްރީއެއް. ވަރަށް ފުރިހަމަ ވޮއިސް އޯވާއެއް. އޯ، މައްސަލައެއް ނެތް. މިފަހަރު ޖަޖުންގެ ނިންމުން މި ކިޔާދެނީ މިވަގުތު. މިފަހަރުގެ ޕީއެސްއެމްގެ އަށްވަނަ އަހަރީ ދުވަހާ ގުޅިގެން މި ކުރިއަށް ދިޔަ ކެމެރާގެ ކުރިމަތިން ޝޯގެ އަދި މި ގޭމް ޝޯގެ ފަހުރުވެރި އެއްވަނަޔަކީ ޓީމް ކާށި. އެކަމް ކޮން އުސޫލެއްގެ ދަށުން އެ ލިބުނީ؟ ވަރަށް އިންސާފުވެރި ގޮތަކަށް ދާނެ. އެހެންވީމަ އަވަހަށް ޓީމް ކާށި ވަޑައިގަންނަވާނެ. ކިހިނެއްތޯ އެނގޭނެ އެބޭފުޅުންނަށް ލިބުނީ؟ ކިހިނެއް ވަފާ މާކްސް ދެއްވި ގޮތް ބަލާލަން ބޭނުން. ވަރަށް ފޮޓޯ ނަގަން ޖެހޭ. ފޮޓޯ ނަގަން ޖެހޭ، ފޮޓޯ ނަގަން ޖެހޭ. އޯކޭ، މައްސަލައެއް ނެތް. ދެން ވަރަށް އިންސާފުވެރިކަމެއްގަ ތިން ކުދިން ބަހާލާނެ ކަމަށް މި ބަލަނީ. އޭގެ އިންނާނެ އިތުރު އެކަތި. ދެން ދެން އަޅުގަނޑުމެންނަށް ކޯޗެއްތޯ ލިބެނީ؟ ބައެއް ފަހަރު އަނެއް ޖެހެނީ ހިތްތިރި ކޮށްލަން، އަނެއް ދެން އަނެއް ޓީމާ މެދު އުފާ ކޮށްލަން ވާނެ. ދެން ވަރަށް ހިތްވަރު ކޮށްފި އެ ޓީމް. އަޅުގަނޑު ހިތް ތިރިއެއް ނުވާނެ އެ ހިސާބަކުން. މައްސަލައެއް ނެތް. އެ ހިސާބުން ހިތް މަތިވޭ. ކޮންމެއަކަސް ވަރަށް ފޯރިގަދަ، ވަރަށް މަޖާ ވަގުތުކޮޅެއް ހަމަ އަޅުމެންނަށް މި ހޭދަކޮށްލެވިގެން ދިޔައީ ޕީއެސްއެމްގެ އަށްވަނަ އަހަރީ ދުވަހާ ގުޅިގެން ވަރަށް ތަފާތު ގޮތަކަށް އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުމެންގެ ޓީމް މި ގެނެސްދިނީ. މި ޕްރޮގްރާމަކީ ވެސް ހަމަ ވަރަށް ފޯރިގަދަ މަޖާ ޕްރޮގްރާމަކަށް ތިބޭފުޅުންނަށް ވެގެން ދިޔަ ކަމުގެ އުއްމީދުގަ މި ޓީމާއެކީގަ ހަމަ އަޅުން ވަކިވެލާނީ. ވަކިވެލުމުގެ ކުރިން މި ޓީމްގަ ބައިވެރިވި ހުރިހާ ކުދިން، މި އަޅުންނާ އެކީގަ މި ޕްރޮގްރާމްގަ ބައިވެރިވި ހުރިހާ ކުދިންނަށާ އަދި ހަމައެކީގަ ޕްރޮގްރާމްގަ ބައިވެރި ނުވިނަމަވެސް، ޕީއެސްއެމްގެ ނިއުސްގެ ޕްރޮގްރާމްތައް ގެނެސްދިނުމަށްޓަކާ ރެޔާ ދުވާލު މަސައްކަތް ކުރަމުންދާ ހުރިހާ މުވައްޒަފުންނަށް އަޅުންގެ ނަމުގަ އަދި ޓީމްގެ ނަމުގަ ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މި ޕްރޮގްރާމް ބެއްލެވީތީ ހަމަ އަދިވެސް އެއްފަހަރު ބެލުންތެރިންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަމުން ބާއްޖަވެރި ދުވަހަކަށް އެދެމުން ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް. ޚަބަރާ މަޢުލޫމާތު ގެނެސްދިނުމުގަ 8 އަހަރު. ޕީއެސްއެމް ނިއުސް. ޕީއެސްއެމް ނިއުސްގެ އަށްވަނަ އަހަރީ ދުވަހުގެ މުނާސަބަތުގަ ހުރިހާ މުވައްޒަފުންނަށް ތަހުނިޔާ މުބާރަކްބާދީ ދަންނަވަން. ޕީއެސްއެމް ނިއުސްގެ އަހަރީ ދުވަހުގެ ޕްރޮގްރާމްތަކުގެ ތެރެއިން އޭރުގެ ހަނދާންތައް. ކުޑަކޮށް ދުވަސްވީހެން. ހުސް ޅަ ވަނީ ދެންމެ ހަމަ ގްރެޖުއޭޓް ވެގެން އަނެއްކާވެސް އެއްކަލަ ހިކިގެން. ހިކިގެން. ތަފާތު ވެގެން.